ফুয়াইন্তর জমাত অল, তোঁয়ারার আকল হম দেহা যা, আকলও বাইট্টা, ধর্মও বাইট্টা মাইয়াফুয়াইন্তত্তু। কিয় বাইট্টা? ন মাতে, মাইয়াফুয়াইন্তর বলে চুল লম্বা, আকল বাইট্টা। ন মাতে, হিতারার আকলও বাড়ি, ধর্মও বাড়ি। মগর আকল আদ্দে ধর্ম বাইট্টা দেহা যা, লাম্বা আকল আদ্দে লাম্বা ধর্ম অলার আকল বরবাদ দিতে ওয়ান টুর ব্যাপার ইতারাত্তু। তোঁয়ারাত্তুন আরো মরতফুয়াইন্তর আকল ক্ষতি গরইন্না জিনিস, মরতফুয়াইন্তর দিন বরবাদ দইন্না জিনিস, তোঁয়ারা মাইয়াফুয়াইন্তত্তুন আরো আর হনো জিনিস আঁই নবীয়ে ন দেখি, সুবহানাল্লাহ। আঁই নবীয়ে ন দেখি, বেগ্গুনত্তু তোরারে দেক্কি দে আঁই। মাইয়াফুয়াইন অলরে আকল নিজরগান বাড়ি, লাম্বা অলার আকল বরবাদ দস। ধর্ম তরগান বাড়ি, লাম্বা ধর্ম অলার ধর্ম বরবাদ দস। আকল কেন বাড়ি দে, মামলা সামলাত মইধ্যে মরতফুয়া উগ্গুয়ার গবার ফুয়ান অইতে মাইয়াফুয়া হজন যা ফরে? ন মাতো কা? দুইজন। তো দুইজন মাইয়াফুয়াইন্তর আকল লই উগ্গুয়া মরতফুয়ার আকল লই সমান গইজ্জে দে শরীয়তত। অইনে? মরতফুয়ায়ে মাসত 30 দিন নমাজ ফরি ফারে, মাইয়াফুয়া ফারে নে? তো ধরিন ধর্ম তরিন দে আদ্দেন্না মিক্কা। এতলা তর ধর্মও বাড়ি, আকলও বাড়ি। মগর লাম্বা আকল আদ্দে লাম্বা ধর্ম অলার আকল আদ্দে ধর্ম বরবাদ দইন্না, ক্ষতি গরইন্না, তোরা মাইয়াফুয়াইন্তত্তুন আর হনিক্কারে ন দেখি। পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, الرجال قوامون على النساء بما فضل الله بعضهم على بعض। মরতফুয়াইন্তরে আল্লাহ সদ্দার বানাইয়ে, ফজিলত দি বানাইয়ে। ঈদর মাঝে ইমামতি গরিবো, ঈদ ফরাইবো দে মরতফুয়াইন্তে, পাঁচ ওয়াক্ত নমাজ ফরাইবো মরতফুয়াইন্তে, জুমা ফরাইবো মরতফুয়াইন্তে, হাজি সাব বনিবো মরতফুয়া। যেদুন নাকি জিম্মাদারি আছে মরতফুয়াইন্তে গরিবো, মাইয়াফুয়াত্তুন ঘরর ভিতরে ফুয়াইন সুয়াইন্তর জিম্মাদারি সাম্বালা ফরিবো, সুবহানাল্লাহ। হিবাত্তু ফরদার ভিতর থাআ ফরে দে তল্লা, মরতফুয়াত্তু দুক গরা ফরিবো, বাঁশ কাইট্টো যা ফরিবো, গাছ কাইট্টো যা ফরিবো, ন মাতুয়া, হেডে দে আছে কিনা হঅ ফুঁজা হাঁদর লোয়া ফরিবো। মাইয়াফুয়া উগ্গুয়া বলুয়ার অইতে অইতে মরতফুয়ারে তুই ফুঁজা বই ফারিবো না? ধাক্কা মারি উডি যাইবো। কেন হঅ? হিনরে বানাইবে সে আল্লাহ দুর্বল গরি বানাইয়ে, কমজোর গরি বানাইয়ে, মরতফুয়াইন্তরে শক্তিশালী অলা বানাইয়ে, হেতল্লা সদ্দারি হাত্তু গরা ফরিবো, যারে বানাইবে সে আল্লাহ শক্তি অলা বানাইয়ে, হিতাত্তু গরা ন ফরিবো? এক্কান আল্লাহ খিলকতর মাইধ্যে এনগরি বানাইয়ে দে গরিবল্লা। 2 নম্বরর মাইধ্যে, وبما أنفقوا من أموالهم। 2 নম্বরর মাইধ্যে মরতফুয়াইন্তে কেল্লা সদ্দারি গরের হই ফারনে? ও মাইয়াফুয়াইন্তর জমাত অলে, তরে ননে মরতফুয়াইতে 2 ভরি, 3 ভরি, 2 টিকল, 4 টিকল স্বর্ণ দিয়ার, হস দিয়রে তরে লামাই আইন্নে দে তর বাফর ঘরত্তু তার ঘরর মাইধ্যে। অনে, তইলে তরে মহারানা খরচা গইজ্জে দে তর জামাইরে নাকি তুই? ন মাতে। মরতফুয়াইন্তে ননে মাল খরচা গরেদ্দে, মাল মানি মহারানা খরচা গরেদ্দে হনে? তো মহারানা খরচা গরি যেত্তে বউ ইবা আনা ফইজ্জে মরতফুয়াত্তু, এ মাল খরচা গরনর হারনে আল্লাহ তাআলা যে মাল খরচ গরের মহারানা দের, তারে আল্লাহ সদ্দারি দিয়ে, সুবহানাল্লাহ। হ্যাঁ, তাইলে ইয়া হুদুন হুদুন ঘরর মাইধ্যে বেডিয়ে সদ্দারি গরে কেল্লা হঅ ফারে না? যৌতুকর টিঁয়া লই, তারও টিঁয়া লই, তারত মরা দিয়ে দে তল্লা। ন মাতে। বেডি বউরত্তু টিঁয়া লই, স্বর্ণ কিনি বেডিরে স্বর্ণ দিয়ে তো, তার টিঁয়া ন। হ্যাঁ, তাইলে সদ্দারি গরে মানে হতাত্তু হতাত, এই, বেহাইয়ার ফুয়া বেহাইয়া। আঁর বাফর দিনে টিঁয়া লই মহারানা দিয়ে দে। শরম নাই? হাইতে না তরিবা। চুর কুনু ডেনু জাগাইবান বই থাকতে না আলা। সদ্দারি গরে গইছে না। হতান বুঝি ফাইজ্জে নে ন জানে? সদ্দারি গরনর দুইয়ান হারন। এক্কান আল্লাহ বানাইবার সময় যে সদ্দারি গরি ফারে ফান গরি বানাইয়ে, 2 নম্বরর মইধ্যে মাল খরচ গরনর দ্বারা আল্লাহ তাআলা মরতফুয়াইন্তরে সদ্দারি দিয়ে। হতা বুঝি ফাইজ্জে নে ন জানে? ইন কোরআন শরীফর মধ্যে। الرجال قوامون على النساء بما فضل الله بعضهم على بعض وبما أنفقوا من أموالهم। এলা মাইয়াফুয়াইন্তল্লা মাল খরচ গরি তুই আইন্নস। মাইয়াফুয়াইন্তর ভিতরে ভিন্ন ভিন্ন মাইয়াফুয়াইন অল আছে। হদুন মাইয়াফুয়াইন আছে দে, ইমানদারর ভিতরে, বেইমানর হতা তো হওয়া ন ফরের। ইমানদারর ভিতরে হদুন মাইয়াফুয়াইন আছে হাস্সা ভালা, আছে নে? আর হদুন মাইয়াফুয়াইন আছে হাস্সা খারাপ, নাই? হন্নুয়া হাস্সা ভালা, হন্নুয়া হাস্সা খারাপ, আল্লাহ কোরআন শরীফর মধ্যে চিহ্ন দের, فالصالحات قانتات। ও, অইবো না? إنما يتذكر أولو الألباب। হাস গরি এ নসিহতর হতা ইন কবুল গরিবো দে, যারার আকল দেমাক বরবাদ ন যাগই, আকল দেমাক ঠিক আছে। আকল আদ্দি দেমাক আইজো হরাব অই ন যাগই, বরবাদ অই ন যাগই। হদুন আল্লার বন্দা অলে গুনাহ গইত্যে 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 এন ভাবে আকল দেমাক বরবাদ যাগই দে, হিতে বালা আদ্দে হরাবরে ফার্থক্য গরি ন ফারার। হন্নান বালা হাম, হন্নান হরাব কাম, ইন ইতে ফরক গরি বুঝি উইত্যা ন ফারে। আকল বরবাদ গিয়ে দে। হতা বুঝা গেইয়ে নে? ন মাতোয়া? তে আল্লাহ ফরমাদ্দে, যারার আকল দেমাক ঠিক আছে, আকলওয়ালা মানুষ অলে নসিহত ইনরে কবুল গরিবো। কোরআন হাদিসর হতা ইনরে ফুনিয়রে বুঝি লন্নান, শিখি লন্নান হন্দিল্লা দরকারি। আঁরার আকাবেরিন অলর ভিতরে, আকাবেরিন হইলে ইবা আরবি হতা ইয়া, বড় বড় আলেম অলর ভিতরে যিবা দিওবন্দ মদরসার এব্বে সর্বপ্রথম মুফতি সাব, দিওবন্দ মদরসার বেগ্গুনত্তুন আরো বড় মুফতি সাব, যিবারে মুফতিয়ে আজমও হোয়া যা, মুফতিয়ে আউয়ালও হোয়া যা। আজম মানি বড় মুফতি, আউয়াল মানি শুরুর মুফতি। হিবার নাম অইয়্যে দে মুফতি আজিজুর রহমান সাব রহমতুল্লাহি আলাই, যিবা ফতোয়া দারুল উলুম লেইক্কে। এ হজরতে, হতা বুঝত আইয়ের নে? ন মাতে। তাইলে আইয়ের এন কইয়ো না। এশারর নামাজ দোয়া ফরিয়রে, ইয়া অনরা এশারর নামাজ দোয়া ফরিয়রে উগ্গা বাসাত ন গেইলা কেনা গরিয়া? কিয়াত্তু এক্কা সুঁড়া হাই আতত আছে, কিয়াত্তু এক্কা ফান হাই আতত আছে, কিয়া ভাত ফানি ন হাদে ন আছে, তরাতরি হাইয়াইবল্লা গিয়ে, এনতেন নাই নে, কিয়াত্তু অইন্য জরুরত আছে। যে হনো জরুরতে এ হজরতে মুফতি আজিজুর রহমান সাব রহমতুল্লাহি আলাই এশারর নামাজ দোয়া ফরনর ফরে রুমর মাইধ্যে শুইতো যাদ্দে, আরাম গইত্যো যাদ্দে। আল্লাহওয়ালা মানুষ যারা আছে, হিতারা এশারর নামাজ ফরি ফেলাইলে বস দুনিয়ার লাম্বা চুড়া হনো হতা ন কইবো, ইতারা নেড়ি ফেলাইবো, ঘুম যাই ফেলাইবো। কিয়া? আহেরি রাইতর মাইধ্যে তাহাজ্জুদর নামাজ ফরিবল্লা উডি ফারিবো। বেশি রাইত গরি যুদি ইন্তু সময় হাডাই ফেলাইলে, রাইতর 12টা বাজে, 1টা বাজে নেড়িলে, ইন্তু দল ফইজ্জা ফুঁইত্যা থাম ফাইবো নে মানুষ ইবা? ন মাতোয়া? এতল্লা আল্লার ওলি অল যারা আছে, বালা মানুষ অল যারা আছে, এশারর ফরে তারা বেশ সময় ন হাডা। হতা বুঝাই ফাইজ্যি নে ন জানি। হিতারা কেন গরে দে, তরাতরি দরহারি হাম যিয়ান গরা ফইল্লো গইল্লো, নইলে ঘুম যাই ফেলাইবো, সরে সরে ফুঁইত্যা উডিবার চেষ্টা গরে। অনে নাকি ন? ন মাতোয়া? ফুঁইত্যা উডি নামাজ ফরা। আল্লার নবী ইমামুল আম্বিয়া জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, قال رسول الله صلى الله عليه وسلم: عليكم بقيام الليل। তোঁয়ারা রাতিয়া উডি নামাজ ফরন্নানরে নিজর উঅরে জিম্মা বুঝি লও, নিজর উঅরে লাজেম গরি লও। আঁত্তু হামাহা আহেরি রাইতত উডি নামাজ ফরা ফরিবো। ইয়ান বেগ্গুনে যার বতে ইয়ান দরহারি বুলি মনে গরি লও। কিয়া? فإنه دأب الصالحين قبلكم। ইন তোঁয়ারার আগর আগর বালা মানুষ অলর ফদ্ধতি। বালা মাইনষর তরিকা অইলদে কি, আহেরি রাইতর মাইধ্যে উডি নামাজ ফরন। হতা বুঝি ফাইজ্যো নে ন জানি? ন মাতে? তো এই হিসাবে মুফতি আজিজুর রহমান সাব রুমর মাইধ্যে নেইট্টো যার, কোরআনে করিমর আয়াত উগ্গা দেমাগত ফইজ্যে। ইবা হন্না, ليس للإنسان إلا ما سعى। দুনিয়ার মাইধ্যে হনো মাইনষত্তু লাভ গইত্যো মনে হইলে হিবাত্তু কুশিশ গরা ফরিবো। কুশিশ ছাড়া লাভ আছে নে? ন মাতোয়া? মেহেন্নত ছাড়া লাভ আছে নে? শুন্না গান। হেতল্লা যার যার লাভর আশা তাতু তাতু তাইলে ইবাত্তু মেহেন্নত গরা ফরিবো। নিজে মেহেন্নত ছাড়া হনিক্কা কি ন ফা, লাভ ন ফা। কেন হঅ? কিন্তু হাদিসে পাকর মাঝে আছে দে, আঁই এব্বে মেহনত তেহনত কিচ্ছু ন গইল্লাম। আর একজনে যদি মেহনত গরিলে আঁই লাভ ফাইয়ুম। মসলান আঁই মরি গেলাম গই। আঁর বন্ধু উগ্গুয়ায়ে দোয়া গরের, কোরআন শরীফ ফরি, নামাজ দোয়া ফরি, সদকা হেরাত গরি আঁল্লা কবরর মধ্যে সওয়াব ফোঁছাই দিয়ে। ইন সওয়াব ইন আঁই ফাইয়ুম না? ন মাতে। জিয়াতা মানুষ উগ্গুয়ায়ে মরা মাইনষল্লা কবরর মধ্যে সওয়াব ফোঁছাই দিলে ফাইবো নে? ন মাতো কা, তোঁয়ারা ইক্কা মানুষ এনকে ন মাতে? তো ফাইবো দে ইন মেহনত মরা উয়াইয়ে গইজ্জে নাকি জিয়াতা উয়াইয়ে গইজ্জে দে? তইলে একজনে মেহনত গইজ্জে, একজনে আমল গইজ্জে, আর একজনে কি ফার? হতা বুঝি ফাইজ্জো নে? কোরআনে করিমর আয়াত লই, হাদিস শরীফ লইয়েরে গম গরি ঘর হাবাই ন ফারের। ইনরে আরবি ভাষার মধ্যে তদবিক দি ন ফারের, এন হঅ। বনত গরি ন ফারের। হাদিসে হঅদ্দে, একজনে মেহনত গইল্লে আর একজনে লাভ ফা। কোরআন শরীফর আয়াতে হঅদ্দে, যার মেহনত তাত্তু গরা ফরিবো। আর একজনে মেহনত গইল্লে আঁই লাভ ন ফাইয়ুম। হতা হলমিক্কা ন অইয়্যে? ন মাতো কা? ইয়ান গম গরি ঘর হাবাই ন ফারের, বুঝি ন ফারের। ন ফারের দে ইবা হন্না হইলাম দে মানুষ? হঅ না। ইতারা এব্বে ন মাতিবো, হোক তো বউল্লে ওয়াদা গরি আইচ্ছো আল্লাহ। আঁই যেন হইবো হোক মোর, মুই তো চাই থাইক্কুম দে শুধু। এন হই আইচ্ছো নাকি? না কা মাতো? আহা। আর ন নেড়ে ইবা রাতিয়া। রুমত যাইয়েরে ন নেড়ে, সাধারণ এক্কানা গরি হতা বনত গরি ন ফারে দে ইয়ানল্লা। এশার নমাজ ফরনর ফরে আঁধারর মাইদ্দে এ দিয়বনত্তুন হাঁডি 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 হিন্দুস্তানর গঙ্গু শহর হদ্দে ইয়ানর মাইদ্দে যাইয়েরে ইমাম হযরতে রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহিত্তুন বুঝাই লইবল্লা এশার ফরে হাঁডা দি। দিয়বন মাদ্রাসার বড় মুফতি সাব এশার ফরে ন নেড়ি দিয়বনত্তু গঙ্গু যারগই দে ইয়ান বুঝাই লইবল্লা হতা। সাধারণ এক্কিনিচ্ছা হতা। তো দিয়বন লই গঙ্গু লইয়েরে হ মাইল? 30 মাইল। এ 30 মাইল ফইয্যন্ত জাগা ঠেঙে হাঁড়িয়েরে যাইবল্লা হিম্মত গরি কোরআন হাদিসর হতা বুইজ্জা কেনে থাইবো বুলি হই আর। আল্লাহর জাতে পাকে وفوق كل ذي علم عليم। ফত্যি উগ্গুয়া জানইয়ার উঅত্তু আর উগ্গুয়া জানইয়া বানাই দে তল্লা। আঁত্তুন আরো বেশি জানে দে মানুষ। ফকিহুল আসর মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি, মুফতি রশিদ আহমদ সাব রহমতুল্লাহি আলাইহির দরবারত বুঝাই লইতো যাইয়ুম বুলি হই আর। দিয়বন মাদ্রাসাত্তুন 30 মাইল জাগা রাতিয়া এশার ফরে হাঁডি হাঁডি ফুঁয়াইতে অইতে অইতে বলে গঙ্গু শহরত ফোঁইছে গই, সুবহানাল্লাহ। এনে স্বাভাবিক উগ্গুয়া মাইনষে হাঁডিলে ঘন্টায় 3 মাইল হাঁডি ফারে দে। এশার নমাজ 8টা বাজে ধরো ফইল্লিয়া, এবার 9টা বাজে বাইসা দেবো না, 3টা বাজে ফোঁইত্তো, 4টা বাজে ফোঁইত্তো ধরো। তইলে 4 ঘন্টা দে, 3 ঘন্টায় 7 ঘন্টা, তিন আইতে 21 মাইল না হাঁডি ফারিবো উগ্গুয়া হতা। ইয়া 30 মাইল হাঁডি ফেলাইয়্যে ইবা। আঁধারত একা। ফোঁইজ্জা ছাড়া। যাইয়েরে ফোঁছর গই দে মাইদি হযরত মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি ফুঁয়াইত্তার তাহাজ্জুদর নামাজর অজু বানাইতো নিলে রুমত। দিয়বন মাদ্রাসার মুফতি সাবরে দেখি আশ্চর্য অই গিয়ে। এন আঁধারত ফুঁয়াইত্তা গা গা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। হুজুর, অনে কি মুসিবতত বাইজ্জো নাকি? অনে হুন্তু আইয়্যো দে ইন্দিল্লা গা গা এন আখেরি রাইতর মাইদি? অনে দিয়বন মাদ্রাসার বড় মুফতি সাব, কি সমস্যাত বাইজ্জো দে, অনে হুন্তু আইয়্যো দে, কিয়ল্লা আইস্যো দে? উজু বানা বন গইজ্জিয়া। দিয়বন মাদ্রাসার মুফতি সাবে হদ্দে, কোরআনে করিমর আয়াত এক্কান লই হাদিস লইয়েরে ঘর হাবাই ন ফারিদ্দে হতাগান অনত্তু বুঝাই লইতো আইস্যি দে, সুবহানাল্লাহ। ও মুসলমানর মুরব্বি অল, মুসলমানর জোয়ান অল, শরীয়তর হনো মসলার মাঝে সন্দেহ গরনর হারনে শুবা ইয়ানর ফুয়াইন বেগ্গুন দুঁরাই দঅ না। এই, ইতারার বাফাইনরে আইতে হঅ। তোঁয়ারার বাফরে দিবা গই যঅ। হ্যাঁ, দিয়ালাই দঅ, দিয়ালাই দঅ। যঅগই। তারারে আঁই সুন্দর গরি বই থাইতে হই। হ্যাঁ, যঅগই। খসর। হতা বুঝাই ফাইজ্যি নে? ইয়ান বুঝাই দিতে আইস্যি দে। ও এলাকার যুবক ভাইয়াইন অল, মুরব্বি হজরাত অল, শরীয়তর হনো, কুরআন শরীফ তো আলহামদুলিল্লাহ 30 সিয়ারা বেগ্গুনর মানি আইয়্যে দে না অনরাত্তু? আমাত্তু। অনরাত্তু 30 সিয়ারা গুরা বেগ্গুনর মানি আইয়্যে দে না? ন আইয়্যে? 30 সিয়ারা ন আইয়্যে? হই সিয়ারার ধরা আইয়্যে একজনত্তু? ন মাতো। অনরা একজনত্তু 30 সিয়ারা কুরআনর ভিতরে হই সিয়ারার ধরে মানি আইয়্যে একজনত্তু? চাইতে অ, চাইন দিলা। আইয়্যে দে উগ্গুয়া থাইলে। আলাম তারার মানি আইয়্যে নে? তইলে আঁরা বেগ্গুন কুরআন হাদিসর তরফে ভূত বাঁলে দি। কেন হঅ? হ্যাঁ? তইলে দিওবন্দ মাদ্রাসার বরমুতী স্যার রহমতুল্লাহি আলাই, যিবা এত বড় ফতোয়ার কিতাব লিক্কে, এক্কিনি সত্তর সাধারণ সন্দেহ অইয়্যে দে। কোরআনে করিমর আয়াত লই, হাদিস লই ঘর হাবাই ন ফারে দে ইয়ানল্লা। এশারর ফরে যদি আঁধারর মাঝে 30 মাইল জাগা হাঁড়িয়রে দিওবনত্তু গঙ্গু যা ফরের এন হদ্দে অইলে, ও এলাকার মুসলমানর যুবক ভাইয়াইন অল, মুরব্বি হজরাত অল, এলমওয়ালা মানুষ অল, অনত্তু কোরআন হাদিস বেগ্গুন হল আছে নাকি? আল্লার নবীর হাদিস শরীফ বেগ্গুন তত্তুন হল আছে নাকি? তুঁই ক্যা ওয়াজ শুনতে আইতে ন চঅ চাই? তোঁয়ার হাজা হারবার এলাতে, তুঁই উগ্গুয়া মুফতি সাবত্তুন আরো বড় মুফতি সাব। তোঁয়ারে হাজা হারবার এলাতে, বড় মুহাদ্দিস সাবত্তুন আরো বড় মুহাদ্দিস সাব। যিনরে হদে কেশ নাই দে কুত্তার বাইগ্যা নাম। হনে? আল্লার ওলি অলে ফরমাদ্দে। আহা, কি হঅর? আল্লার ওলি অলে, আহা, কি হইতাম, আফসোসর হতা। مرض بڑھتا گیا جوں جوں دوا کی، مرض بڑھتا گیا جوں جوں دوا کی، مریض عشق پر رحمت خدا کی۔ যেত চিকিৎসা গরে, এত বিয়ারাম বাড়ি যারগই। যেত ওয়াজ ফরা দে, ন মাতো, এত ওয়াজ ন অয়। কেন হঅ? ওয়াজ ফরা বেশি দিলে ওয়াজত বেশি আওয়া ফইত্তো নাকি ন আওয়া ফইত্তো দে? এ ন অয়। চিকিৎসা গরের আর বিয়ারাম বাড়ি যারগই কিয়া? তা হযরত মুফতি রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাই উজু বানা বন্ধ গরিয়রে উজুররে আগে মসলা শিখাই দের। কিয়া উজু বানা বন্ধ গরি ফেলাইলে মসলা হইতে হইতে ফঅর অই গেলই। তাহাজ্জুদ ফরি ফারিবো না? ন মাতো। তাহাজ্জুদ ন ফইল্লে ন ফইজ্জুম। তাহাজ্জুদ হজা অইলে অক, মগর তালিম হজা অইলে ফারিবো। উজুরে আগত্তু ফুসার গরেদ্দে বলে, ও মুফতি সাব, দিওবন্দ মাদ্রাসাত্তু গঙ্গু ফইজ্জন্ত 30 মাইল জাগা, অনে কেনগরি রাইত্যা আইলা? হালিয়ার দিনর মাঝে ফজরর ফরে আই ন ফাইত্যা নে? এক্কান। 2 নম্বরর মাঝে অনে ন আইয়ার। চিডি লিখিয়রে এক্কান পোস্ট অফিসে আঁর হাঁছে ডাকর মাঝে চিডি দি ফাঠাই ন ফাইত্যা নে? হতা বুঝাই ফাইজ্যি না হজানি? আঁই জুয়াব লিখিয়রে অনরে ফাঠাই ন ফাইত্যাম নে? অথবা অনে আইদ্দে হাইল্লে আই ন ফাইত্যা নে? রাইতর মাঝে, আঁধারর মাঝে হঠাৎ গরি কিয়া আইজ্জো অনত? দিওবন্দ মাদ্রাসার মুফতি সাব রহমতুল্লাহ ফরমাদ্দে, হুজুর, রব্বুল আলামিন কোরআনে করিমর মধ্যে ফরমাইয়ে দে, إن أجل الله إذا جاء لا يؤخر لو كنتم تعلمون। আল্লাহর জাতে পাকর ফক্কত্তুন যেত্তে আজরাইল আলাইহিস সালাম আই যাইবোই, মওতর ফেরেশতা আই যাইবোই, এডে 1 সেকেন্ড বেশ কম অইতো দিবো নে? আঁই যদি আজিয়া রাইতর মাইধ্যে বিছানাত নেইট্টো গিয়ি দে সমর মাইধ্যে, নেডার মাইধ্যে, আল্লাহর জাতে পাকে আঁরে দুনিয়াত্তু মৃত্যুবরণ গরে দে অইলে, আল্লাহর দরবারর মাইধ্যে আঁই গেলে, আল্লাহ যদি আঁরে ফুছার গরিলে, ও আজিজুর রহমান, দুনিয়ার মাইধ্যে বেগ্গুন জিনিস শিখি ফাইজ্জিলি, লাফ আদ্দে গুনাহরে ফরিচয় গরি ফাইজ্জিলি, তুই হালা আদ্দে সুন্দররে ফরক গরি ফাত্তি, রাঙা হালা ফরক গরি ফাত্তি, লাম্বা বাড়ি ফরক গরি ফাত্তি, মোটা আদ্দে লেডা ফরক গরি ফাত্তি, কেন হঅ, বেগ্গুন সমস্ত জিনিস চিনি বুঝি ফাইজ্জস। হ্যাঁ, কিন্তু আঁই রব্বুল আলামিন উগ্গুয়া কোরআন শরীফ দি ফেরাই দে, 16 আনা গরি হিবা কা বুঝি ন ফারস, এন হইয়েরে আল্লাহ আঁত্তু সুয়াল গরিলে, আঁই আল্লাহর দরবারর মাঝে কি জোয়াব দিয়ুম হঅ চাই? হতান বুঝি ফাইজ্জি না জানি? তে হিসাবে এডে আঁরা যারা আছি ইয়া, এই এলাকার মানুষ অল, ইন বেগ্গুন উগ্গুয়া উগ্গুয়া কোরআন শরীফর অটোমেটিক বুঝইয়া। আল্লাহর দরবারত ফুছার গইল্লে, দুনিয়ার মাইধ্যে বেগ্গুন বুঝি ফাইজ্জো, কোরআন শরীফ কেন ন বুঝন গইলে, আঁই কোরআন শরীফ ন উগ্গুয়া বুঝি না, 16 আনা 14 ছিয়া, 30 ছারা বেগ্গুন আঁত্তু আইয়্যে। এন হইবা তো না? এন হইবা নে? ন মাতো কা? তে এন ন হইলে, কোরআন শরীফর বয়ানর দ্বারা ন খাসস তুই। হাদিসে পাকর বয়ানর দ্বারা তুই ন খাসস। হতা বুঝি ফারিন না জানি? আল্লাহর জাতে পাকে বুঝিবাল্লা বেগ্গুনরে তৌফিক দান গরুক, আল্লাহুম্মা আমিন। হতা গম গরি বুইজ্জো না অনরা? তে মৌলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি দিওবন্দর মুফতি সাবরে বুঝাই দি ফেলের। হদ্দে কোরআন শরীফর আয়াতর মাইধ্যে যার যার কুশিশ তাত্তু তাত্তু গরা ফরিবো হই দিবা। ইবা কি? হ্যাঁ? ইন হনে বলতে? মিউজিক দে হবান। ওই লাইট ইবা দিয়া ন ফরিবো। ইন ন দিলে বেশি ভালা দে। নইলে নগই। হতা বুঝি ফাইজ্জি নে? ন মাতো কা? কোরআন শরীফর মাইধ্যে যিবা হইয়্যে, হদ্দে ইবা ইমানর হতা হইয়্যে দে। ইবা কিয়র হতা? দুনিয়ার মাইধ্যে যেদুন আল্লাহর বন্দা অল আছে, হেদুন বেগ্গুনত্তু যার যার ইমানর কুশিশ তাত্তু তাত্তু গরা ফরিবো। যার ইমান তাত্তু বানা ফরিবো। বাফে ইমান বানাইয়্যে ফোয়াল্লা হাজত আইবো নে? ন মাতে। নূহ আলাইহিস সালাম আল্লাহর পয়গাম্বর। ইমান অইতে অইতে আল্লাহর পয়গাম্বর অইয়্যে। ইবার ফোয়া বেইমাইন্না কেনাইন্নাল্লা হাজত আইস্যে নে? তাইলে বাফর ইমান বাফত্তু বানা ফরিবো, ফোয়ার ইমান ফোয়াত্তু বানা ফরিবো। কেন হঅ? এইল্লা ফোয়া ইমান বানাইয়্যে বাফল্লা হাজত আইবো নে? হযরত ইব্রাহিম খলিলুল্লাহ, আল্লাহর পয়গাম্বর, আল্লাহর খলিল, বড় ইমানওয়ালা। হিবার বাফ আজরল্লা হাজত আইস্যে নে? হেতল্লা কোরআন শরীফত আল্লাহ হদ্দে, যার যার ইমানর কুশিশ তাত্তু তাত্তু গরা ফরিবো। আল্লাহর দরবারর মাইধ্যে ইমানর সম্বন্ধে সুয়াল গরিবো দে বা। হে আল্লাহর দরবারত যাইবার আগে আগে যার যার ইমান তাত্তু তাত্তু বানাইবল্লা চেষ্টা গরা ফরিবো। একজনে ইমান বানাইলে আর একজনল্লা হাজত ন অইবো। যার ইমান তাত্তু তাত্তু বানাই যা ফরিবো। বুঝাই ফাইজ্জি নে হতা? হাদিসে পাকর মাইধ্যে একজনে আমল গরিলে আর একজনে লাভ ফাইবো হই দিবা, দুনিজন ইমানদার অইলে। ধরো, আঁইও ইমানদার, অনে ইমানদার। আঁল্লা যদি অনে আমল গরি কিছু সওয়াব ফাটাই দিলে আঁই ফাইয়্যুম, হাজত আইবো দুনিজন ইমানদার অনর সুরতত। ন বুঝো? যেমন হাদিসে পাকর মাইধ্যে জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমান, قال رسول الله صلى الله عليه وسلم: ما الميت في القبر إلا كالغريق المتغوث ينتظر دعوة تلحقه من أب أو أخ أو صديق، فإذا لحقته كان أحب إليه من الدنيا وما فيها. মানুষ অল যেত্তে দুনিয়াত্তু মরি যাগই, আলমে বরজখত যা, মরি যাইয়েরে কবরত গাঁড়া ন ফরিবো। অইন লই ফুরাই দিলেও আলমে বরজখত গিয়ে দে, ফানিত ভাসাই দিলেও ইবা আলমে বরজখত গিয়ে দে, কুঁইর শিয়ালে খাই ফেলাইলে ইয়া হড়ে গিয়ে দে? ন মাতে। আলমে বরজখত গিয়ে দে, মোটামুটি দুনিয়াত্তু গিয়ে দে অইলে, ইয়ানরে হদ্দে আলমে বরজখ, ইয়ান এক্কান দেশ। হেডে যেদুন মানুষ দুনিয়াত্তু গিয়ে গই, ইন বেগ্গুন বলে নৌকা সাম্মান লই, জাহাজ তার লই, এক জাগাত্তু আর এক জাগাত যাইবার সময়দি তোয়ান তানে ফাইয়রে, নৌ সাম্মান হরাফ অই রাতিক্কা ডুবি গেলে গই। হেডে মানুষ যদি আঁসুরি তাসুরি ন জানে দে অইলে অবস্থা কেন অইবো? ন মাতো বা। যেতুন ফরান আছে, হেতুন ইক্কা হাঁসাইন্নার উজু, কুল কিনারার উজু। এনগরি চাই চাই তাকি তাকি তাইবো নে? ও আল্লাহ, হনো উগ্গুয়া আল্লাহর বন্দা আঁরারে এক্কা তুলি লইতো আইয়েন নে হঅ জানে। আর এক্কেদা নৌকা দিয়রে সাম্মান দিয়ারো, বা উপর দিগত্তুন হনো হদ্দা তদ্দা ভাসি আইয়ের নে হঅ জানে, এক্কা এনগরি হল্লাওয়া তুলি দি, বল বরাইয়রে এক্কানা তাইবল্লা, আঁসুইতে আঁসুইতে ডুবি মরি যাইতো চাদ্দে বা। এ ফানিত ফইজ্জে দে মাইনষর মতো বলে, কবরত গিয়ে দে মানুষ অল, দুনিয়াত গিয়ে দে মানুষ অল। ইবা বলে জিয়াতা আছে দে, নিজর বাফর ইক্কা, মার ইক্কা, ভাই বন্ধু অলর ইল্লা, আরিল্লা ফারিল্লা, আত্মীয় স্বজনর ইক্কা, 24 ঘন্টা চাই চাই, আজিয়া দাসি কি নাং হঅ, ওয়াজ মাহফিল বলে দে, বেগ্গুনে দোয়া গরের দে রে, আঁর ফলানা এগানা ওয়াক্কা যাইয়েরে আঁর লাই দোয়া গরে নে হঅ জানে, এন্দিল্লা ভালা আমল গরি আঁর লাই কিছু ফাটা নে হঅ জানে। এন হইরে ينتظر دابة تلحقه من أب أو أخ أو أم أو صديق، فإذا لحقته كان أحب إليه من الدنيا وما فيها. যদি জিয়াতা আছে দে মাইনষে দোয়া গইল্লে বলে, হিন কবরর ইবার এডে ফোঁছিলে, গোডা দুনিয়ার যদি মানুষ ইবা গিরস অইতো বুলিয়রে, যেইল্লা খুশি লাইতো, ইয়াত্তু আরো বেশি খুশি লাইবো বলে, সুবহানাল্লাহ। তইলে জিয়াতা উয়াই দোয়া গইজ্জে, কবরর ঘর এডে ফোঁইচ্ছে নে? ন মাতো কা? ইয়ান হযরতে মাওলানা রশিদ আহমদ গঙ্গুহি রহমতুল্লাহ আলাইহি বুঝাই দিয়রে, ইয়ার ফরে সময় তাইলে উজু বানাইরে তাহাজ্জুদ ফরো, ন তাইলে ন ফরো। কিয়া? তাহাজ্জুদর সওয়াব তুঁই ফইল্লে তুঁই ফাইবা দে, আর জনে ফাইবো নে? তুঁই তাহাজ্জুদ ফইজ্জো, তোঁয়ার বউয়ে সওয়াব ফাইবো নে? ফোয়ায়ে কা? মগর শিক্ষা শিখি যদি গরো দে অইলে, দেওবন্দর মুফতি সাবরে, মুফতি রশিদ আহমদ গঙ্গুহি সাবে শিখাই দিয়ে দে কথা ইয়ান, কিয়ামত আই ফইজ্জন্ত উস্তাদ উগ্গুয়ায়ে ছাত্ররে হিতে আর জনর আজরে শিখাই শিখি তাইবো নে? ন মাতো বা। তইলে মুফতি রশিদ আহমদ গঙ্গুহি রহমতুল্লাহি আলাইহি এদিন যদি তাহাজ্জুদর নমাজ ফইত্তো, ইয়ান শিখাই ন দিয়রে সে শিখাই ন ফাইত্তো, তাহাজ্জুদর সওয়াব এদিনর ফাইতো দিরি, ঠিক আছে। ইয়া তাহাজ্জুদ ফরি ন ফাইল্লেও, কিয়ামত আই ফইজ্জন্ত ইবার কবরর মধ্যে তালিম ইয়ানর সওয়াব যাত তাইবো নাকি ন তাইবো? ও মুসলমানর যুবক ভাইয়াইন অল, মুসলমানর মুরব্বি হজরাত অল, এন্দিল্লা কোরআনে পাকর তালিম চলের, হাদিসে পাকর তালিম চলের। আজিয়া ইয়ান যদি অইন্য দুনিয়াবি হনো নাচ গানর মজলিস অইতো, হনো ফণ্ডিতর মজলিস অইতো, আর হনো দাসি কিনা হঅ এমতেম বাজা দে হনো গানর মজলিস অইতো, ও আল্লাহর বন্দা, এডে জাগা দি ন ফাইত্তো, বা দুনিয়ার হনো দাসি মাথা খানা 10 টিঁয়া বলে শুধু এঙ্গুল উদ্দা ফাল মাইত্তে। 100 টিঁয়া দিয়া ন গরি 10 টিঁয়া উদ্দা ফাল যাইবো দে, মাথার উত্তু মারিবো। লাভ বুঝে দুয়া। তইলে 10 টিঁয়া, 100 টিঁয়ারে তুই কোরআন শরীফত্তু আরো বেশি দামি বুইজ্জস। কেন হঅ? তাল বাজানার মজলিসরে কোরআনি মজলিসত্তু আরো বেশি দামি বুইজ্জস। নইলে কোরআনি মজলিস তুই ন কাজস ক। তোর উদ্দেশ্য কি? তুই কি মুসলমান ন দে নে? ন মাতো কা? আল্লাহর জাতে পাকে কোরআন হাদিসরে খুব বেশি কদর গরিবল্লা বিয়াগ্গুনরে তৌফিক দান গরো। আল্লাহ তাআলা, আল্লাহর ওলি অলে ফরমাদ্দে বলে, قلم گوید که من شاه جهانم، قلمکش را به دولت می‌رسانم. দুনিয়ার মধ্যে কলমে হঅদে বলে, আঁই ইরি বাদশাই গরি দে। বাদশাইগিরি হনে গরে দে বলে? কলমে গরে দে। কলম মানি লেখা জানইন্না মানুষর, এলম আছে দে মানুষর। কলম ছাড়া বাদশা অই ফারিবো না? ন মাতো বা। কলম ছাড়া মানি এলম ছাড়া আরি। এলম ছাড়া হুকুমত গরি বনি ফারিবি নে? এতল্লা যে হনো ধরনর এলম লাইবো, এর ভিতরে এলমর ভিতরে ভালা এলম, আসমানি এলম, ভুল ছাড়া এলম অইলদে কোরআন আর হাদিসর এলম। অইন্য জগতত যেদুর এলম আছে, বেগ্গুনর মাঝে কি আছে? ভুল আছে। কোরআনে পাকর এলমর মাঝে ভুল নাই, হাদিসে পাকর এলমর মাঝে কি নাই? ন মাতে হে, ভুল নাই। আল্লাহর ওলি ফরমাদ্দে, كلام الملوك ملوك الكلام، عبادة السعادة سعادة العبادة. বাদশা অলর হতা, হতা অলর বাদশা বলে। তো বাদশা অলর বাদশা হন্না? আল্লাহ। বাদশা অলর হতা যদি সমস্ত হতার উঅত্তু বাদশা অইলে, আল্লার হতা ইয়ো জগতর যেদুন বাদশা অলর হতা আছে, হেডে অত্তু কোরআন শরীফ বাদশা হতা ন অইবো নে? হতার বাদশা ন অইবো নে? ন মাতো কা? হেতল্লা কোরআন হাদিসর হতা। মানুষ উগ্গা বলে লন্ডন গিয়ে ডিগ্রি লইবল্লা। কি লইবল্লা? এরিয়ার ডিগ্রি এক্কানা গিয়া হালকা মিক্কা দিরি, দামি গম গরি ন দিরি। এডে বাফরে উত্তর সিতানি গরাই। ফোয়ারে হবর দি আইগি। ফোয়া আইয়েরে দিন দুদি বাদে বাফ মরিগি। মরিয়েরে ইমাম সাবরে হদ্দে, হুজুর, আঁর বাফরে এক্কা সুন্দর গরি, ভালা গরি জানাজাগান ফরাইয়ো অনে। আসলে জানাজা ফরাইবার হকদার অইয়ে দে এক নম্বরত মহল্লার ইমাম সাব। জানাজা ফরাইবার হকদার এক নম্বর হন? ইয়া হডে আলুলতা টিঁয়ারা ফরাই দে, তালাতো ভাইর ফোয়া উগ্গা মলই উয়া। ইতে বলে হকদার, তারে আনি এডে মুন্টু তিয়া গরাই দে। ইমাম সাবরে ন দে। যে সাব অইবো গই, ইমাম সাব যদি অনুমতি ন দিলে ইবা জানাজা ফরা ন অইবো। ইমাম সাবর হক ইয়ান। হতা বুঝি ফাইজ্জি না হতা? ইমাম সাবরে হদ্দে যে আঁর বাফর জানাজা এক্কা ভালা গরি অনে ফরাই দিয়ো, ঠিক আছে। ফরাই তরাই বাদে ভালা গরি দফন গরাইয়ে, দফন তফন গরাই মেডি তেডি দি সুন্দর গরি নাল্লি দিয়েরে গাঁডার দুয়ারে উগ্গা আম গাছ আছে বলে, গাছ তলা আইয়েরে জুরে হাঁদা শুরু দিয়ে। ডিগিরিওয়ালা গুজরের। বড় আওয়াজ দিয়েরে হাঁদের আর গত্তু মানিয়েরে মা ফোয়ার মাথারত্তু নিছিল আর বাফ মরি গিয়ে দে। চাচা জেডা আইন্দা আইয়েরে নিছের, অইন্য ভাই বইন আইন্দা আইয়েরে আছে কিনা হন নিছের, সান্ত্বনা দের, বন্ধু বান্ধব অক্কল আইস্যে, আরাইল্লা ফারাইল্লা আইস্যে, মুরব্বি সুরব্বি, হাঁদের হাঁদের। হাঁইনতে হাঁইনতে গো তাত্তু আজ্জু ফুরাই হাঁইন্দে এর আরো নিজাম অই। নিজাম অইয়েরে বাদে যেদুনে তারে মানা গইত্তো আইস্যিল ন হাঁদিবল্লা, হদে এনকা হাঁদা ফরা। আঁর বাফ বুলি, আঁরার বাফ ন মরে নে, তোর দাদা ন মরে, আঁরা তোর দিলেন গরি হাঁদিলাম নে? এনতে যার বতে তে সান্ত্বনা দিবল্লা আইস্যে দিরিও। যিনে যিনে সান্ত্বনা দিতো আইস্যিল, বেগ্গুনরে ডাহাই ডঁর মজলিস গইজ্জিল। ও, আঁই হাঁদিবার সমত তোঁয়ারা আঁরে শান্তি দিবল্লা আইস্যিলা দেখি, আঁই কিয়ল্লা হাঁদির হতান তোঁয়ারা বুঝি ফাইজ্জিলা নে? হদ্দে বুঝি ফাইজ্জি। কিয়ল্লা? হ, তোর বাফ মরি গিয়ই, তোর বাফল্লা ফেট ফুরের দে তল্লা হাঁইন্দস দিরি। হদ্দে ন, আঁত্তু এফুড়া ফেট ন ফুরের বাফল্লা। তে ফেট ন ফুরিলে এনগরি হাঁদর দে? হদ্দে বাফর উঅরে অহমানে হাঁদির দি। গুস্সা উইট্টে দি। অহমান লাদ্দে। হ, কেন অহমান ওরে, তুই বিয়াদব ফোয়া? তোর বাফে লক্ষ লক্ষ টিঁয়া হরচা গরি তোরে আমেরিকা দি ফেডাই ডিগ্রি লবাইয়ে। কেন বাফর উঅরে কেন আব্বার অহমান? হদ্দে এক লম্বর অহমান ইয়ান এরি। এত বড় বিয়াদব হাম কেন আঁরে শিখাইলো আঁর বাফে? আঁর বাফে যদি আঁরে লন্ডন দি ন ফেডাইয়েরে, এডে উগ্গা এক মাইস্যা মলই ধরিয়েরে, শুধুমাত্র জানাজার দোয়াগুন আর দে নমাজর ফরজ ওয়াজিবগুন আঁরে শিখাইতো, সহি শুদ্ধ গরি নমাজসান ফরি ফাইত্তাম। আইজ্জা মরা বাফরে জানাজাগান সুন্দর গরি ফরাই ফাইত্তাম। আঁত্তু দিলর মাঝে শান্তি লাইতো। সুবহানাল্লাহ। আঁরার দেশত উগ্গা বচন আছে, জিয়াঁতারে বাড়াইতে হত ন ডা। এন হদ্দে ন নে? জিয়াঁতারে মাইনষে জনরে কি গরি ফেলাই ফারে? বাড়াই ফেলাই ফারে। হদ্দে আইজ্জা মরারে বাড়াইলাম দে। মরা বাফরে মুন্টু দিয়েরে নিয়ত বাঁধে ফান গরি, জানাজা ফরে ফান গরি, আঁত্তু কিচ্ছু ন আইয়ে। ফরে ফান গইজ্জি দে, আঁই কিচ্ছু ন ফরি। তো ফরে ফান গরা ফইজ্জে দে, কিচ্ছু ফরি ন ফাইলাম দে। হারন নান কি বাফর দ্বারা ন নে? আঁরে ইংরাজি শিখাই দে তল্লা। ন মাতুয়া। এতল্লা কিয়ামতর মাঠর মাঝে হইবো হদ্দে, إن سادتنا وكبراءنا فأضلونا السبيل ربنا آتهم ضعفين من العذاب والعنهم لعنا كبيرا. ও আল্লাহ, আঁরার সর্দার অলরে, আঁরার বাম্মা অলরে, আঁরার মুরব্বি অলরে, ইনে আঁরারে বেতাল গইজ্জে, দুনিয়া শিখাইয়ে, আখেরত ন শিখা। আজাব দিয়া ফইল্লে এক্কা ডাবল গরি আঁর বাফরে দে আগত্তু, আঁর মুরব্বিরে দে আগত্তু, আঁরে গুমরা বানাই দে তারায়া, আঁরে চাইতো বুলি দিন ধর্ম শিখাই দিয়োরে, আল্লাহ এবং আল্লার রসুলর ফরিচয় দিয়া ফাইত্তো না নাকি ন ফাইত্তো? ন মাতে ওয়া? তই ইন ন শিখাইয়ে, ইনকা শিখাইয়ে, অহমান ইয়ান উডিয়োরে আঁত্তু গুস্সা লাদ্দে তল্লা হাঁদিতে। হ্যাঁ, হ্যাঁ। ইয়া বাজি, আরবি ফান্নার দাম আছে নে? হঅ না। ইমাম সাবে ফান্না ফরার মাসে 50 টিঁয়া, মারামারি, ফাটাফাটি। মাস ফুরাইলে ন দে। প্রাইভেট ইংরাজি ফরার দিতারে মাসে 1500 টিঁয়া। 15 তারিখে দি ফেলিবা। তইলে কোরআন হাদিস কদিন আঁরার বুঝামুঝিন কিছু নঅ ইন। কিছু জিনিস নঅ। মৌলই হঅদে ইন বেকুব। কিছু ন জানে ইনে। ইয়ান এন্দিল্লা অই গিয়ে দে, হিংসা অই গিয়ে দে। কোরআন হাদিসর ফান্না হিংসা অই গিয়ে দে। নইলে আইজ্জা কোরআন শরীফর বয়ান কইলে, যে কোরআন মুসলমানর ইমান আনা ফরে দে, কোরআন শরীফর মুসলমান বইনতে, ইমানদার বইনতে, কোরআনর ইমান আনা ফরিবো না? ন মাতে, আমানতু বিল্লাহি ওয়া মালাইকাতিহি ওয়া কুতুবিহি। কুতুব মানে কিতাব অল। হের ভিতরে সাইয়্যিদুল কুতুব অইলদে কোরআন শরীফ। ইমানদার বইনতে কিতাব কোরআনর ইমান আনা ফরিবো না? ও, আঁই কোরআন মানি, কোরআনর ইমান আনি, হালি ফরি ন জানি দে, নে, যদি ইয়ান কই ফারিবা দেরি। ইতে ফরি ন জানে দে, নে, ইতে বলে নইলে ইমান খুব আনে। ইন নাকি ইমান আনার দে। এতল্লা কোরআনি মাহফিল যেত্তে কায়েম অইবো, হাদিসে পাকর যেত্তে মাহফিল কায়েম অইবো, এ মাহফিলর মইধ্যে মাইকর মইধ্যে মগরিবর ফরে এলান ফুজ্জিন দে অইলে, শুনার হাম এক্কান বাই গেলে ইয়ান বাই দিয়ার, কোরআন হাদিসর বয়ান ফুনিবল্লা আগত্তু হাজির অওয়া ন ফইত্তো না? ও মুসলমানর যুবক ভাইয়াইন অল, মুরব্বি হজরাত অল, দিয়বনর বরমুতি সাব তনরে হাবি লইছন ইয়ান নাকি তো? আল্লাহর জাতে পাকে বেগ্গুনরে বুঝিবল্লা তৌফিক দান গরক। হতা বুঝাই ফাইজ্জি না অনরারে? আবাইয়লা। কোরআন শরীফ ফইজ্জি দে, ওয়া হাদিস শরীফ ফইজ্জি দে, ইবা উগ্গুয়া কোরআন শরীফর আয়াত বুঝাই দিলাম দিয়া। জানো ইয়ালো, ন জানো ইয়ালো এরে দুনিয়ার মইধ্যে হনো কি নাই? সমান নাই। আছে না? আল্লাহু রাব্বুল আলামিনে কোরআনে করিমর আয়াতর মইধ্যে ফরমাদ্দে, الرجال قوامون على النساء। মরদ ফুয়াইন অক্কল যারা আছে, হতা বুঝন নে? হিতারা মাইয়াফুয়াইন্দর উঅরে হুকুমত গরইন্না। কাওয়াম। তইলে হুজুর, হনিক্কা এন সুয়াল গরিত ফারো ইয়া। কেন? আঁরা এডে দেখিদ্দে বার খুলিয়া, হদুন হদুন মাইয়াফুয়াইন্দে মরদফুয়াইন্দর উঅরে হুকুমত গরে। বেঈমান অক্কলর মগ বর্মার মরদফুয়াইন ঘরত তা মাইয়াফুয়াইন্দে কি গরে? ন মাতে, দুখ গরে। চাম্মা অক্কলে, মনি অক্কলে দেশে দারগা হাঁদলে তুরুং লইয়েরে বেডার ঘরর মাঝে ফুয়াইন সুয়াইন চলে, বেডি দুখ গইত্তো যা, দেইক্কো না? ন মাতো ওয়া? হয়তো বেডাইন দে না দেশে কি না কঅ, এডে মা কুম্বইন্যে ঘরর মাঝে হাম গরের, বেডি এনা সর্দারি গরে দে দেহা যা। হতা বুঝি ফারন না জানে। الرجال قوامون على النساء। হেতল্লা রেজালত্তু মুরাদ হন রেজাল? যিন সহি মরদফুয়াইন আছিল। সহি কি? মরদফুয়াইন, আসলর মাঝে মরদফুয়াইন হারে হঅ? মরদফুয়াইন হঅদে হন্নুনরে? رجال لا تلهيهم تجارة ولا بيع عن ذكر الله। বেডাইন হইলে উতারে হঅদে ওয়া। হারে? যুনরে হনো দুনিয়ার ব্যবসা বাণিজ্যয়ে, হনো বেচা কিনায়ে আল্লাহর মনত ফরাবাই ন ফারে, নমাজ দোয়া ফরাবাই ন ফারে দে অইলে 13 লম্বর বেডা দেরি। হিতারে মরদফুয়া হওয়া যাইবো দে। তুই তো মরদফুয়া নঅ নাকি? ইতা ফুয়াইন ন ফুডা। মাইনষে ন হঅ নে? একজন একজনরে হঅদ্দে বলে, হঅদ্দে বলে, তোরে ফলানা গিয়া ইয়ে অমুকর ফুয়া অমুকে ইন্না, তুই ইতে উগ্গুয়া বেডা নাকি? হিতে উগ্গুয়া মরদফুয়া নাকি? এন হঅদ্দে ইয়া, ইতে উগ্গুয়া মরদফুয়া নাকি হঅদ্দে, ইতে তো সদস্য ফুয়া, ইতে মরদফুয়া নঅ? ন মাতো ওয়া। মরদফুয়া নে? অয়, তইলে হিতে উগ্গুয়া বেডা নাকি এন কেল্লা হইলে? ইতে বেডা দে আঁসা বেডার মতো বেডা নঅ ইতে। হাজর বেডা নঅ। ইতে বেডিয়াইন্দর মতো বেডা। যিনে বেডিয়াইন্দর সর্দারি গরি ন ফারে। الرجال قوامون على النساء। হইলাম দে, হিতে উগ্গুয়া মানুষ নাকি ওডা? তিতে কি মানুষ নাকি? গরু নাকি? ইতে মানুষ মানি চাইতে চুইতে মানুষ। صورت انساں ہے لیکن دم بریدہ ہے۔ এতল্লা আল্লাহর ওলিরে ফরমাদ্দে, لا حول ولا قوة یہ کیسا بشر ہے، لا حول ولا قوة یہ کیسا بشر ہے، صورت انساں ہے لیکن دم بریدہ ہے۔ মানষর সেগা আছে দে, লেচ্চান লাগাই দিতে বুলি ইতে উগ্গুয়া বলদ গরুর দরি যাইতে হত। হাসান চাই। আল্লাহর জাতে পাকে আঁরারে বুঝিবল্লা বেগ্গুনরে তৌফিক দান গরো। যারা মরতফুয়াইন অইবো, নেকা গইজ্জে দে বউঅলা মরতফুয়াইন যারা আছি তারা বউঅর উঅত্তু সদ্দারি গরিবো, হুকুমত গরিবো। الرجال قوامون على النساء। কিয়া? সদ্দারি গরি, মরতফুয়াইন্দে সদ্দারি গরিবো মাইয়াফুয়াইন্দর উঅত্তু, আল্লাহ হদ্দে কোরআন শরীফত। কিয়াল্লা? দুইয়ান হারন আছে মরতফুয়াইন্দে সদ্দারি গরিবার। 1 নম্বর হারন, بما فضل الله بعضهم على بعض। আল্লাহর জাতে পাকে বানাইবার সময় দে মরতফুয়াইন্দরে দামি গরি বানাইয়ে, ফজিলত দি বানাইয়ে, সদ্দারির উপযুক্ত ক্যাপাসিটি। মরতফুয়াইন্দর ভুতরে সদ্দারি গরিবার ক্যাপাসিটি দি বানাইয়ে আল্লাহ তাআলায়। তা আল্লাহর মখলুকরে আল্লাহ বানাইবার চত যেনগরি বানাইয়ে, হেডে আল্লাহর বানাইবার মইধ্যে হনিক্কাত্তু সুয়াল আছে না, তুই মরতফুয়াইন্দরে কিয়া সদ্দারি দি বানাইয়স? এন হইবার আছে না? ন মাতুয়া? অনে 500 তানিক ইটাইন্য ঘরর মাইধ্যে। 1000 ইটাইন্য। হেন তো 500 লইয়েরে লেট্রিন বাইন্দো। আর 500 লইয়েরে মসজিদর দেবালত দিয়ো। ইটে এন হই ফারিব নিকি, আঁরে লেট্রিনত কিয়া দিয়স এন হই ফারিব নিকি? হেই। আঁর মনে যে এহন গইজ্জে, তুই হন হইয়া, আঁই মালিক। আল্লাহ হদ্দে আঁর বন্দারে আঁই যারে মনে হয় তারে সদ্দারি দিয়ুম। আল্লাহত্তু মরতফুয়াইন্দরে সদ্দারি দিয়ুম, এডে আব্বার হনিক্কাত্তু সুয়াল গরিবার আছে না হঅ? ন মাতো কা? الرجال قوامون على النساء بما فضل الله بعضهم على بعض। আল্লাহ তাআলা মরতফুয়াইন্দরে ফজিলত দিয়ে মাইয়াফুয়াইন্দর উঅত্তু, হের ভুতরে এক্কান ফজিলত অইলদে কি হই ফারনে? মরতফুয়াইন্দরে মসজিদর ইমাম সাব বনিবল্লা বানাইয়ে। মাইয়াফুয়াইন্দে ইমাম সাব বনি ফারিবো না? কারণ ন আইয়ে দে না? ন মাতে। তে ন ফারে কা? মেহরাবর মইধ্যে আল্লাহু আকবর নিয়ত বাইন্দে নোয়াজ ফরিবল্লা, এডে বড় গরি মাসিক গিয়ে কেন গরিবি? হডে মসজিদ যাইবি, হডে মসল্লা যাইবি, হডে নোয়াজ যাইবি, ফারিবো না? ন মাতো কা? ন অইবো দে ইয়ানর গ্যারান্টি আছে না? ন মাতো হা? এক্কান। 2 নম্বরর মইধ্যে আল্লাহর জাতে পাকে বানাইবার সময় দে মরতফুয়াইন্দর আহলরে বেশি গরি দিয়ে, মাইয়াফুয়াইন্দর আহল এক্কা হম গরি দিয়ে দে ইতাল্লা। হ্যাঁ, আল্লাহর নবী ফরমাদ্দে, ما رأيت من ناقصات عقل ودين أذهب للب الرجل الحازم من إحداكن. رواه البخاري. ও মাইয়াফুয়াইন্দর জামাত অল, তোঁয়ারার আহল হম দে হাঁসা, আহলও বাইট্টা, ধর্মও বাইট্টা মাইয়াফুয়াইন্দত্তু। কিও বাইট্টা? ন মাতে, মাইয়াফুয়াইন্দর বলে চুল লম্বা, আহল বাইট্টা। ন মাতে, হিতারার আহলও বাড়ি, ধর্মও বাড়ি। মগর আহল আদ্দে ধর্ম বাইট্টা দে হাঁসা, লাম্বা আহল আদ্দে লাম্বা ধর্ম অলার আহল বরবাদ দিতে ওয়ান টুর ব্যাপার ইতারাত্তু। তোঁয়ারাত্তুন আরো মরতফুয়াইন্দর আহল হতি গরইন্না জিনিস, মরতফুয়াইন্দর দিন বরবাদ দইন্না জিনিস, তোঁয়ারা মাইয়াফুয়াইন্দত্তুন আরো আর হনো জিনিস আঁই নবীয়ে ন দেকি, সুবহানাল্লাহ। আঁই নবীয়ে ন দেকি, বেগ্গুনত্তু তুরারে দেক্কি দে আঁই। মাইয়াফুয়াইন অলরে আহল নিজরগান বাড়ি, লাম্বা অলার আহল বরবাদ দস। ধর্ম তরগান বাড়ি, লাম্বা ধর্ম অলার ধর্ম বরবাদ দস। আহল কেন বাড়ি দে, মামলা সামলাত মইধ্যে মরতফুয়া উগ্গুয়ার গবার ফুয়ান অইতে মাইয়াফুয়া হজন যা ফরে? ন মাতো কা? দুইজন। তো দুইজন মাইয়াফুয়াইন্দর আহল লই উগ্গুয়া মরতফুয়ার আহল লই সমান গইজ্জে দে শরীয়তত। অইনে? মরতফুয়ায়ে মাসত 30 দিন নোয়াজ ফরি ফারে, মাইয়াফুয়া ফারে নে? তো ধরিন ধর্ম তরিন দে আদ্দেন্না মিক্কা। এতারা তর ধর্মও বাড়ি, আহলও বাড়ি। মগর লাম্বা আহল আদ্দে লাম্বা ধর্ম অলার আহল আদ্দে ধর্ম বরবাদ দইন্না, হতি গরইন্না, তোরা মাইয়াফুয়াইন্দত্তুন আর হনিক্কারে ন দেকি। পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, الرجال قوامون على النساء بما فضل الله بعضهم على بعض। মরতফুয়াইন্দরে আল্লাহ সদ্দার বানাইয়ে, ফজিলত দি বানাইয়ে। ঈদর মাঝে ইমামতি গরিবো, ঈদ ফরাইবো দে মরতফুয়াইন্দে, পাঁচ ওয়াক্ত নমাজ ফরাইবো মরতফুয়াইন্দে, জুমা ফরাইবো মরতফুয়াইন্দে, হাজি সাব বনিবো মরতফুয়া। যেদুন নিকি জিম্মাদারি আছে মরতফুয়াইন্দে গরিবো। মাইয়াফুয়াত্তুন ঘরর ভিতরে ফুয়াইন সুয়াইন্দর জিম্মাদারি সাম্বালা ফরিবো, সুবহানাল্লাহ। হিবাত্তু ফরদার ভিতর থা ফরে দে তল্লা, মরতফুয়াত্তু দুখ গরা ফরিবো, বাঁশ কাইট্টো যা ফরিবো, গাছ কাইট্টো যা ফরিবো, ন মাতুয়া, হেডে দে আছে কিনা হঅ ফুঁজা হাঁদত লোয়া ফরিবো। মাইয়াফুয়া উগ্গুয়া বলুয়ার অইতে অইতে মরতফুয়ারে তুই ফুঁজা বই ফারিবো না? ধাক্কা মারি উডি যাইবো। কেন হঅ? হিনরে বানাইবার সত আল্লাহ দুর্বল গরি বানাইয়ে, কমজোর গরি বানাইয়ে, মরতফুয়াইন্দরে শক্তিশালী অলা বানাইয়ে, হেতল্লা সদ্দারি হাত্তু গরা ফরিবো? যারে বানাইবার সত আল্লাহ শক্তি অলা বানাইয়ে, ইতাত্তু গরা ন ফরিবো? এক্কান আল্লাহ খিলকতর মাইদ্দে গরি বানাইয়ে দে গরিবল্লা। 2 লম্বরর মাইদ্দে, وبما أنفقوا من أموالهم। 2 লম্বরর মাইদ্দে মরতফুয়াইন্দে কেল্লা সদ্দারি গরের হই ফারনে? ও মাইয়াফুয়াইন্দর জমাত অলে, তরে ননে মরতফুয়া ইতে 2 ভরি, 3 ভরি, 2 টিকল, 4 টিকল স্বর্ণ দিয়ার, হস দিয়রে তরে লামাই আইন্যে দে তর বাফর ঘরত্তু তার ঘরর মাইদ্দে। অনে, তইলে তরে মহারানা খরচা গইজ্জে দে তর জামাইরে নাকি তুই? ন মাতে। মরতফুয়াইন্দে ননে মাল খরচা গরেদ্দে, মাল মানি মহারানা খরচা গরেদ্দে হনে? তো মহারানা খরচা গরি যেত্তে বউ ইবা আনা ফইজ্জে মরতফুয়াত্তু, এ মাল খরচা গরনর হারনে আল্লাহ তাআলা যে মাল খরচ গরের মহারানা দের, তারে আল্লাহ সদ্দারি দিয়ে, সুবহানাল্লাহ। হ্যাঁ, তাইলে ইয়া হুদুন হুদুন ঘরর মাইদ্দে বেডিয়ে সদ্দারি গরে কেল্লা হই ফারনে? যৌতুকর টিঁয়া লইয়েরে, তারও টিঁয়া লই তারত মরা দিয়ে দে তলা। ন মাতে। বেডি বউরত্তু টিঁয়া লই, স্বর্ণ কিনি বেডিরে স্বর্ণ দিয়ে তো, তার টিঁয়া ন। হ্যাঁ, তাইলে সদ্দারি গরে মানে হঠাৎ তো হঠাৎ, এই, বেহাইয়ার ফুয়া বেহাইয়া, আঁর বাফর দিনা টিঁয়া লই মহারানা দিয়ে দে, শরম নাই? হাইতে না তরিবা? চুর কুনু ডেনু জাগাইবাম বই থাকতে না। সদ্দারি গরে গইছে না? হতান বুঝি ফাইজ্জে নে ন জানে? সদ্দারি গরনর দুইয়ান হারন। এক্কান আল্লাহ বানাইবার সময় যে সদ্দারি গরি ফারাবান গরি বানাইয়ে, 2 লম্বরর মইদ্দে মাল খরচ গরনর দ্বারা আল্লাহ তাআলা মরতফুয়াইন্দরে সদ্দারি দিয়ে। হতা বুঝি ফাইজ্জে নে ন জানে? ইন কোরআন শরীফর মইদ্দে। الرجال قوامون على النساء بما فضل الله بعضهم على بعض وبما أنفقوا من أموالهم। এলা মাইয়াফুয়াইন্দল্লা মাল খরচ গরি তুই আইন্নস। মাইয়াফুয়াইন্দর ভিতরে ভিন্ন ভিন্ন মাইয়াফুয়াইন অল আছে। হদুন মাইয়াফুয়াইন আছে দে, ইমানদারর ভিতরে, বেইমানর হতা তো হওয়া ন ফরের। ইমানদারর ভিতরে হদুন মাইয়াফুয়াইন আছে হাস্সা ভালা, আছে নে? আর হদুন মাইয়াফুয়াইন আছে হাস্সা খারাপ, নাই? হন্না হাস্সা ভালা, হন্না হাস্সা খারাপ, আল্লাহ কোরআন শরীফর মইদ্দে চিহ্ন দে, فالصالحات قانتات। ও মুসলমানর মাইয়াফুয়াইন অল, মাইয়াফুয়াইন্দর ভিতরে ভালা মাইয়াফুয়া হন্না হই ফারন নে? যিবা যে বানাইয়ে তারে মানে। কানিতাত মানি মুতিআতুন। এতাআত গরইন্না, ফরমাবরদারি গরইন্না। মাইয়াফুয়াইন যিন নিকি আছে, ইন অইলদে ভালা মাইয়াফুয়াইন। হার ফরমাবরদারি গরে দে? যে বানাইয়ে তার ফরমাবরদারি গরে। হনে বানাইয়ে মাইয়াফুয়ারে? ন মাতো কা? হনে বানাইয়ে? আল্লাহ বানাইয়ে দে হিসাবে আল্লাহর হতা মানা ফরিবো নে? যে মাইয়াফুয়ায়ে আল্লাহর হতা মানিবো, হিবা ভালা মাইয়াফুয়া অইবো। যে মাইয়াফুয়ায়ে আল্লাহর হতা ন মানিবো, হিবা খারাপ মাইয়াফুয়া অইবো। তইলে আল্লাহ রব্বুল আলমিনে যেদুন হতা হইয়ে, এর ভিতরে জামাইর হতা মানিবল্লাইও হনে হইয়ে দে? তইলে জামাইর হতা মানন মানি, মাইয়াফুয়াইন্দে জামাইর হতা মানন মানি হার হতা মানন? আল্লাহর হতা মানন। জামাইর হতা মানন মানি নবীর হতা মানন। কিয়া জামাইর হতা মানিবল্লা দে, ইন আল্লাহ এবং আল্লাহর রসুলে হইয়ে দে তল্লা। জামাইর হতা মাইন্নস দে ন, হার হতা মাইন্নস দে? আল্লাহর হতা মাইন্নস দে। জামাইর হতা মাইন্নস দে ন, নবী আলাইহিস সালামর হতা মাইন্নস দে। এতল্লা ফরমাদ্দে, فالصالحات قانتات। দিনদার মাইয়াফুয়া ইবারে হওয়া যাইবো, যিবাইয়ে বানইয়ার হতা মানি যা, অর্থাৎ আল্লাহর হতা মানি যা। আল্লাহ হদ্দে তুই নবীর হতা মানি যা, জামাইর হতা মানি যা। ইহা তক কে মাইয়াফুয়াইন্দল্লা বুলি আরো বাফমাত্তুন আরো জামাই হদিবা বেশি বড়। জামাই হদিবা বেশি কি? ন মাতে। যেরফুয়া উগ্গা বাফর ঘরত বেড়াইতে গি, ওরত দিয়া যেরফুয়া আরি, 2 দিন অইয়ে, 3 দিনর দিন জামাই গি। জামাই হদ্দে ল যাই গই। ওরি হদ্দে হাইল্লা আইস্যো ওরা শুধু এতদিন বাদে। আঁর যেরফুয়া এনকা হতা, ন যাইবো। তে এহন যেরফুয়ায়ে, জামাইয়ে হদ্দে আঁর ফুয়া যাগই ফরিবো, বাফ মায়ে হদ্দে ন যাইবো, যেরফুয়াত্তু কেন গরা ফরিবো? ন মাতো? কি মার হতা ধরি ফারিবো, নাকি জামাইর হতা ধরা ফরিবো? এতল্লা জামাইর হতা মার হতার লই মোকাবেলা দত্তর মাইদ্দে জামাইর হতারে ফ্রাধাইন্য দিয়া ফরিবো। জামাই বড় ন নে, মার হতা বাদ দিয়োরে জামাইর ফোঁয়ারে যাগই ফরিবো। হিবা দিনদার মাইয়াফোয়া অইবো, সুবহানাল্লাহ। الصالحات قانتات। দিনদার মাইয়াফোয়ার হতা হাদিসে পাকর মাঝে চাইরগান আলামত বিয়ান গইজ্জে মাইয়াফোয়া দিনদার অইবল্লা। ফরিবা নে? এলা হারিবা দিনদার, হারিবা দিনদার ন, হারিবা তে হই ফারিবো দিরি, গরম মাঝে। ন মাতো কা? قال رسول الله صلى الله عليه وسلم: ما استفاد المؤمن بعد تقوى الله تعالى خيرا له من زوجة صالحة। দুনিয়ার মাঝে যেদুন সম্পদ হামাইয়্যে ইমানদার মানুষ, যেদুনে ফইজ্জে ইমানর কলমা লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। এই ইমানদার মানুষ অল যারা আছে, ইতারা ইমান আননর ফরে আল্লাহর জাতে পাকর তকওয়া যিয়ানরে হোয়া যা, আল্লাহর ডর যিয়ানরে হোয়া যা, ইয়ান হাসিল গরনর ফরে, এই তকওয়ার ফরে বলে যে মানুষ্যুয়া ভালা উগ্গা মাইয়াফোয়া জুড়াই ফাইজ্জে, তার দইল সম্পদ দুনিয়ার আর হনিক্কা জুড়াই ন ফারে। এক লম্বর সম্পত্তি জুড়াইয়ে দে হনে? ইমানর ফরে যিবা দিনদার মাইয়াফোয়া জুড়াই ফাইজ্জে। যিনরে হাদিস শরীফর মধ্যে জনাবে রসুল আর উগ্গা হাদিসর মধ্যে কি ফরমার? قال رسول الله صلى الله عليه وسلم: الدنيا كلها متاع وخير متاع الدنيا المرأة الصالحة। যেদুন দুনিয়ার মাঝে জিনিসপত্র আছে, মাল স্বর্ণ রুফা যা গাছ, হিন বেগ্গুন বলে আঁরার লাভর সামান, এর ভিতরে বেগ্গুনত্তুন আরো বড় লাভর সামান অইয়ে দে দিনদার মাইয়াফোয়া। সুবহানাল্লাহ। কি মাইয়াফোয়া? দিনদার মাইয়াফোয়া। দিনদার মাইয়াফোয়া অইতে হইল্লা অওয়া ফরে দে, হাদিসর মাঝে চাইরগান আলামত কইয়ে। এলা যার যার বতে তেতে ফায়সালা দি ফারিবা, আঁর উয়া কি দিনদার নাকি বদকার? এক নম্বরর মাঝে, إن أمرها أطاعته, যে ঘরর মাইয়াফোয়া দিনদার অইবো বলে, ভালা অইবো, ইবারে বলে জামাইয়ে হুকুম গরিলে মত্তর জামাইর হতা মানি যা, ইবা অইলদে দিনদার মাইয়াফোয়া। জামাইয়ে হইবার ফরে ফরে মানে। এন মানা মানে, এন মানা মানে। আর উগ্গা হাদিস শরীফর মাঝে জনাবে রসুল সাল্লাল্লাহু ফরমাইয়ে দে, হদে অসে জামাইয়ে যদি বউরে এন গরিয়া, এই, হালা ফার ফুকর ইবারিয়া, তোত্তু ফড়ালে হাডি হাডি সাগরর ফছিমত্তু লই যাগই ফরিবাম গরে, ইয়ান অদ্দে মানিবল্লা তৈয়ার বলে। হনে ফারিবো নে ইয়ান? ন ফাইল্লেও ফারে ফান গরা ফরিবো। জামাইর হতা এন মানা ফরিবো। হতা বুঝি ফাইজ্জে না ন জানে? এক লম্বর মাঝে إن أمرها أطاعته। হুকুম গইল্লে জামাইয়ে বউয়ে মানি যা, ইবা কি বউ অইবো? দিনদার মাইয়াফোয়া অইবো, ভালা বউ অইবো। মগর এক্কান হতা আছে, হুকুম গরিবি দে হুকুম ইয়ান শরীয়তর গিরার বুতত অওয়া ফরিবো। মানুষ উগ্গা বলে মদ খা। কি খা দে? মদখুর ইরি না, মদখুর ন, নিশা খা দে ইরি বোতল। ইতে অদ্দক খাইয়ে রাইতর 1টা বাজে ঘরত আইস্যে, আর অদ্দক ফেঁসল লই ঘরত লই আইস্যে বউঅল্লা। বউঅরে দুয়ার দে বাঁধি এলে হনো মতে বাইজ্জে দি তুইল্লি। উজরা তুজরা দিয়োরে। তুলিয়োরে বাদে হদুক্কা জ্ঞান গলসান ঢাইল্লিয়া। ধর, খা। গন্ধ উডের, বাস উডের। বউ হদ্দিন কি গরুর মুতর ডর। এই, বেয়াদবি ন গরিস ন। আঁই চিনন নে? আঁই তোর জামাই। মৌলবি অলর ওয়াজ শুইন্নন নে? জামাইর হতা ন মানিলে মাইয়াফোয়া বেয়াদব। জামাইর হতা মানে দে ইবা মাইয়াফোয়া কি? দিনদার। আঁই জামাই, খাইতে কইলে খাবি দে না। জামাইয়ে খাইতে কইলে খাবি দে না। এন কইলে মাইয়াফোয়াত্তু খাওয়া ফরিবো না? কিয়া? ইয়ান না হারাম জিনিস, আল্লায়ে হারাম গরি দিয়ে। আল্লাহর হারাম গইজ্জা জিনিসর মাঝে জামাইর হতা মানন দরহারি ন? আমাতুয়া। বুঝি ফাইজ্জো নে? জামাই উগ্গা বলে নুনর মাঢর মাঝে হাজ গরে। হডে? নুনর মাঢর মাঝে রইদত হাম গরা ফরিলে মানুষ হালা অই যাগই এন্দুর, রাঙা মানুষ গিলে উদ্দো। বলহাট গঞ্জি গাত দিয়ে দে মানুষ, গঞ্জি কুয়া ফেলাইলে গার মাঝে বলহাট গঞ্জি গাত দিয়ে ফান। শখে শখে, দেইক্কো না? যিয়ান তোর গিয়া গঞ্জি বাইজ্জে যিয়ান রাঙা থাকি গিয়ে, উগ্গা সিসিক্কা কি অই গিয়ে? হালা অই গিয়ে। ইতে সাতটা সারা বা 10 দিন বাদে, 5 দিন বাদে ঘরত আইয়্যে। টিঁয়া ফইসা লইয়েরে আইয়্যে দিরি। তা আইতে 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 বউত দিন বাদে দিন বলে ফোঁয়াতি, জামাইর ফোঁয়াতি বন্দুক গইছে। কি আইস্যে? সুন্দর গরি আইস্যে, ঘরর মাঝে বইস্যে টইস্যে, শরবত টরবত দিয়ে বউয়ে নিয়ালা দি দিরিয়া হাইয়্যে। হাই দে বাদে জামাই বউরে গল্প গরিবল্লা ডাকার বান্ডার মাঝে। এ, কি আইস্যে না চাই? হ্যাঁ, হইলে বউ ন আইয়্যে। হঅব্বার ডাহাইতে ন আইয়্যে, ইতাত্তু গুস্সা উইট্যে। এই! গালালি হর গইজ্যে। আঁই ন গরি দিরি গালালি। ন মাতো। অনরা গরো দিন এরি। ও আল্লাহ। ন ফুনর না ফুনর না। হানর মাঝে মেডা দিয়ে না কি মেডা দিয়ে না দিতে হঅ দিবে আনে কইরেন দিয়া। হানর মাঝে উবা মেডা দিয়ে দেনে তো। এনতেন হঅ, তো ন আইয়্যে। বউ বলে এন্তু দুয়ারর গুজ্জাত্তু আইয়েরি এক্কানা গরি হল্লান। এ কি? আলগা মানুষ উগ্গা আইস্যে, তুঁই আঁরে এনকা গরো। উইতে আলগা অইয়ে ন ফুনন গরি হদ্দে রি। বেডারে হদ্দে, এ কি আলগা মানুষ উগ্গা আইস্যে, তুঁই আঁরে এনকা গরো। ন বুঝন নাকি হতা? জামাই হদ্দে, তোবা তিল্লা, ইবা আলগা মানুষ নাকি? ইবা দে আঁর বন্ধু। বন্ধু হদ্দে ইবা আলগা না নাকি শুদ্ধ? বেডায়ে হইলে বুলিয়েরে যা ফরিবো নে? ন যাইলে আসামি অইবো নে? ন অইবো। হইজ্জা কারাং কালে যদি মারামারি বা বিচার সালিশ অই যাইলে হন্না কসুরমান অইবো? জামাই কসুরমান অইবো। শরীয়তর বিরুদ্ধে হতা গইজ্যে দে আঁই ন যাই দে হইলে বিচারর মাঝে বেডায়ে হাইবো দে সেন্টার অইবো। দইয়ুস কত্তু। তোর বেডি তুই এন্দিলা হুকুম কিয়া গইজ্যস? হেতল্লা বউত্তুন জামাইর হতা মানা ফরিবো, ঠিক আছে। শরীয়তর গিরার ভুতর অর্ডার গরিলে, হতা বুঝাই ফাইজ্যি নে গম গরি? আল্লাহর জাতে পাকে বুঝিবল্লা বেগ্গুনরে তৌফিক দান গরক। 1 লম্বরর মধ্যে জামাই হুকুম গরিলে কেন গরে দে, বউয়ে জামার হতা মানি যা, ইবা বউ ইবা কি বউ? দিনদার বউ, ভালা বউ। 2 লম্বরর মাঝে, وإن نظر إليها سرته। জামাইয়ে বলে ঘরত যাই বউরে কেনগরি চাইলিয়া, বউঅর চোখ লড়ানি আর দে মুখ লড়ানির মধ্যে জামাইত্তু অনেকখান খুশি লাগে। ন মাতে। ইতাত্তু দুখ গরি আইতে দুখ ইন কি অই যাগই, ফারাই যাগই। ন মাতোয়া। বউয়ে তোঁয়ার মুন ধরি মুচকি মুচকি হাসি হাসি, বাদ আছে কিনা আইয়ো, ও আল্লাহ, এন গরমর মাঝে বেশি দুখ ফাইয়্যে ফানলা, তরাতরি ঠান্ডা ফানি আইন্যে, তা এন গরো, এন গরিলে দুখ ফারা ন যাইবো? ন মাতোয়া। যে বউঅর ইক্কা চাইলে মত্তর, জামাইর দিলর মধ্যে খুশি আইয়্যে ফান গরি বউ লড়াচড়া গরে, মাথা বোলা গরে, হে বউ ইবা অইলদে দিনদার বউ, সুবহানাল্লাহ। দিনদার বউর আলামত হন ইয়ে? 3 লম্বরর মধ্যে, وإن أقسم عليها أبرته। জামাইত্তুন গুস্সা উইট্যে হইজ্জা কারণ খাল রত্তর মাঝে আতিকা শপথ গরি ফেলাইয়্যে। কলমা লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহ বিল্লাহ গরি হইদ্দে। তুই যদি ইল্লা গইল্লে আঁই তোরে দে ছাড়ি ফেলাইয়ুম, নইলে তোরে মারিয়ুম, হন এক্কান শরত দি দিরি। শরত ইয়ানরে, জামাইর শরতরে ন ভাঙ ফান ফান গরি চলিলি দিনদার বউ। যদি এন আইজ্জা শরত দি হাইল্লা ভাঙি ফেলাইলে, ইবা মাইয়াফুয়া কি ন অইবো? তুই যদি আদুল্লাহ মাতিলে, তোরে তিন তালাক। হই ফেলাইয়্যে এক্কুয়ারে। ইতে তো হইয়া ন অইতে দে আদুল্লাহ মাতি ফেলাইয়্যে। ফইজ্জা না এলা? ন মাতোয়া। দিনদার অইবো নে বদকার অইবো? বদকার অইবো। জামাইর শরত দে দে, শরত ন ভাঙ ফান গরি চলে দে, হিবারে হঅ দে দিনদার মাইয়াফুয়া। হবা নাইয়ে? 4 লম্বরর মাঝে, وإن غاب عنها نصحته في نفسها وماله। জামাই ঘরর মাঝে উপস্থিত ন থাইলে, হাজির ন থাইলে, হ্যাঁ, বউত্তুন বলে ধিয়ান হান গরা ফরিবো। وإن غاب عنها نصحته في نفسها وماله। 1 লম্বরর মাঝে জামাইর টাকা ফইসা, মাল সম্পত্তি যিন ঘরত আছে, জামাইর নাই দত্তর, ইন বউত্তু সামলা ফরিবো। ক্ষতি ন ফান। 2 লম্বরর মাঝে বউঅর গাগান বউত্তু সামলা ফরিবো। আত এক্কা হনে হাড়ি নিবো নাকি, বউত্তু সামলা ফরেদ্দে। বউ ইবারে আলগা হনো ফুরুষ ফুয়াইন্দে ন দেখে ফান। বউ ইবারে লই আলগা হনো ফুরুষ ফুয়াইন্দে লন ন ফা ফান ফান গরি আর গলার গলে চলন। হতা বুঝি ফাইজ্জো না হজানে? নিজর শরীল্লানরে আলগা ফুরুষ ফুয়াইন্দে ন দেখে ফান, আলগা ফুরুষ ফুয়াইন্দে ধরি ন ফারে ফান, আলগা ফুরুষ ফুয়াইন্দে মাতিও ন ফারে ফান। হেঙ্গুরি নিজর গারে হেফাজত গরন, গাল্লা হাইর হয়ে গরন, স্বামীর টাকা ফইসা মাল দৌলত, অবাজি যেতবার হরিবা ইয়াত এত মত্ত হল্লুয়া বলনি বউত্তু। ন মাতোয়া। আছে বুলিয়েরে ইবা হেফাজত গরিবো নাকি ধ্বংস গরি অইবো? ন মাতোয়া। হ্যাঁ, হেতল্লা হদ্দে চাইরগান হাম যদি তাইলে, 1 লম্বরর মাঝে হুকুম গইল্লে বউয়ে মানে, 2 লম্বরর মাঝে বউর ইক্কা চাইলে দিলত খুশি আইয়্যে, 3 লম্বরর মাঝে হনো শপথ তপথ গরি শরত টরত দিয়ে দইলে বউয়ে ন ভাঙ ফান ফান গরি চলে, 4 লম্বরর মাইদ্যে জামাই ঘরত উফস্থিত ন তাদে সমর মাইদ্যে বউয়ে নিজর শরীল্লানরে খুব বেশি যত্তন গরে, আলগা ফুরুষ ফুয়াইন্দত্তু ন দেকা ফান গরি গরিয়রে হেন গরি চলে। জামাইর টাকা ফইসা মাল দৌলত যিন ঘরর মাইদ্যে আছে, ইন চুরি ন ফান, ধ্বংস ন ফান গরি খুব বেশি হেফাজত গরি যাদে। ইবারে হদে দিনদার নেককার মাইয়াফুয়া, সুবহানাল্লাহ। হতান বুঝাই ফাইজ্জি নে? আর হিন্দিল্লা বুরা হামর মাইদ্যে সাইয্য ন গরে দে ইবা দিনদার মাইয়াফুয়া। কেন বুরা হামত? ফুনিবারে ওয়াজ আয়াত ইবা আগাগুরা হইতো মনে অত্তু। লাম্বা যেদ্দুর ফুইজ্জি দে নাকি জুর ইবা? ন মাতো ওয়া? তে এলান দিয়ো দে ইয়ালত ইবা হন্না? থুনি লই দিবা ইয়া? হ্যাঁ? জোরানি আইস্যে নাকি? তে এলান কা দিয়স? হতা বুঝাই ফাইজ্জি নে? তইলে ফাসসালিহাতু কানিতাতুন। দিনদার মাইয়াফুয়া হন্না? যিবা আল্লার হতা মানে। তে জামাইর হতায়ও মানে। হডে মানে দে আল্লায় যেডে মাইনতে হইয়্যে, এডে এডে মানে। তইলে ইতে নুনর মাঢত্তু হাজ গইত্তে আইয়্যে দে ইতে ওয়া, বউঅরে বহা শুরু। হ্যাঁ, এনকে হতা? তুই দে আইজ্জা আঁর ফুঁয়াইত আইস্যে দে ইল্লা, সার সাইক্কার মাঝে বেইজ্জত গরর। অচ্ছা, আঁই ছাড়া আইলে দে তুই দুয়ার উদ্দা মেলি ন দিবি হল্লা বাড়ি? ন মাতো ওয়া, খবরদার। আঁই ছাড়া আইলে, অদে অদে আঁই আইস্যি ফন গরি ইবারে সেবা গরিস। ঠিক আছে। হ্যাঁ, ইতে এক্কা সুন্দর সান্দর বেশি দে নুনর মাঢত হাজ ন গরে বন্ধু অইয়্যে। রাঙা টাঙা দিছে, উইতে দে হালা অই গিয়ে, জুমফরা খদ্দার ডইল, তারে দেইতে মন ন কঅ। ইতারে এক্কা সুন্দর সান্দর তেল দিলে মিক্কা গমলা, মাতিলে হাসিলে আরো গমলা, ঘন ঘন আইয়ে আইতে আইতে তারা তারা খরাফ অইয়্যে, হঅ মাইনষে খরাফ অইয়্যে দে ন, ইবা গম অইয়্যে দুনিজন। গম অইয়্যেরে ইতারা মিক্কা গিয়ে। হতদিন বাদে জামাই আইস্যে ঘরত, সাথে দুয়ার ঠালা মাইজ্জা, হদে আঁর অনি হডে গিয়ে, হদে নোয়ার আগাত বাজে আইজ্জে দে রে অনি। অনি হডে? দিক্কে গিয়ে মানুষ উগ্গা দিবার ফুঁয়াতি। সিটাং গিয়ে বলে করে। গম লাইগ্যে নে? শরীয়তর বিরুদ্ধে বেপরদা দইয়ুস বইন্যস, আলগা বেডার লয় হতা হোয়াত দিয়স, তর বেডি তুই হারাইয়স, কসুরি হনে গইজ্জে, তুই গইজ্জে নি ইবা গইজ্জে? বেডায় গইজ্জে। হেতল্লা বেডার হতা মানিবো, শরীয়তর গিরার বুতর তাইলে মানিবো, নইলে ন মানিবো। হতা বুঝাই ফাইজ্জি নে? আল্লার জাতে পাকে বুঝিবল্লা বিয়াক্কুনরে তৌফিক নসিব ফরমক। ফাসসালিহাতু কানিতাতুন হাফিজাতুন লিল গাইবি বিমা হাফিজাল্লাহ। খুব বেশি জামাই ন তাদে সমর মাইদ্যে মাইয়াফুয়াত্তুন নিজর শরীলরে হেফাজত গরা ফরিবো। তরে আল্লায় বানাইয়্যে দে ইন্দিল্লা হেফাজত গরি কেন সুন্দর গরি বানাইয়্যে চা চাই। ও আল্লাহ, মাইয়াফুয়াইন হদি জিনিস ইনরে। আল্লাহু আকবার। আঁরা ঘর বান্দি দে রে, বান্ডাত থাকে নে মাইয়াফুয়া নাকি মান্ডকত থাকে মাইয়াফুয়া? ন মাতে। মাইয়াফুয়া বান্ডাত থাকে দে নাকি তোঁয়ার ইবা? হ্যাঁ? মাইয়াফুয়া বার কূলে থাকে নাকি ভিতর কূলে থাকে? কিয়া? এডে মাত্তু বেড়া আছে নে? আছে। মাইয়াফুয়াইন হদিনরে স্বর্ণ গলাইজ্জে ফান কুট্টার ভিতরে লুকাই রাখে দে নে মাইয়াফুয়াইন্দে। বার কূলে নিলিলে ইবার হঅর শরীরর মাঝে ফিন্দে দিন বাদে আবার ওত্তু বুরকা দিয়রে, হেডে ওত্তু ছাতি দিয়রে, গুফনে গুফনে রাইতো চানে মাইয়াফুয়াইন্দরে হঅ চাই। হঅ না? ইনর সম্বন্ধে আল্লার সাথে আল্লার ওলি অলে ফরমাদ্দে, مشک کو نافہ میں رکھ کر اور بو کو پول میں، پول کو کانٹوں میں رکھ کر حفظ کا ساماں کیا، ایک کو پیسہ کر رن میں سنگدل عطار نے، ایک کو زرگر نے لے کر نذرِ آتشداں کیا، صدف گوہروں کو صدف میں اور زیوروں کو کانوں میں، ان سے باہر کو نکالا در بدر حیراں کیا۔ দুনিয়ার মাঝে চঅ চাই, মুতি হদে, দুনিয়ার মাঝে মুতি, মুতি দেইক্যো নে? ন মাতো ওয়া। হীরা জওহর মুতি হদে ওয়া, ইন দেইক্যো দে মানুষ আছে নে রে? মগর তোঁয়ারা বেগ্গুন 50 টিয়া বলক টিয়া মিলি উগ্গুয়া কিনি ফারিবা নে? ইন এব্বে বেহাই জিনিস ন ধইল্লে, হিন দুনিয়ার মাঝে এব্বে চাহা ন ফরে দে ফালতু জিনিস, মগর বেগ্গুনে 50 টিয়া মিলি কিনতে চাইলে উগ্গুয়া জুরাই ন ফারে, দামি জিনিস। তইলে যেত বেকার, এত দামি। ন মাতো ওয়া। এ মুতি হদ্দে জিনিস ইন হডে সৃষ্টি গরার লাই, সিলইনর ফেডর ভিতরে, সিলইন চিনো নে? ন মাতো, ফরাই গিয়ে মোল্লা। এন্দিল্লা, সেট্টা সেট্টা। এ নতুন 12 সকাল ফরিবার সময় দে, সিলইন ইন থাকে দে জীবন গরে দে সাগরর মুরর মাঝে, নতুন বারিশা ফরিবার সময় দে, দরিয়ার চরত উডি আগরিতা। ঝরর ফুডা ফরিবার ফোঁয়ারে ফোঁয়ারে যিবা গাল বন্ধ গরিবো, ইবা দামি মুতি বনিবো, এক ফুডা ঝরর ফুডা লই গাল বন্ধ গরিলে মত্তর বেশি মূল্যবান মুতি তৈয়ার অইবো। হয় ফুড়া ফরে ফান আগইজ্জা তাইলে, ইবা এদ্দুর দামি নইবো মতি, গাল বন্ধ গরি বাদে আস্তে গরি ফানিত লামি, এক্কুয়ারে মুরত যাইয়েরে সাগরর মুরর মইধ্যে শিলর তলে গেল গই। এ মুতি ইনরে আল্লাহর জাতে পাকে কেন গরি হেফাজত গইজ্জে চা যায়। 1 নম্বরর মইধ্যে শিল ইনর ফেডর ভুতর, 2 নম্বরর মইধ্যে দরিয়ার ফেডর ভুতর, 3 নম্বরর মইধ্যে এডে আবার শিলর তলে খুব বেশি যত্তন গরি রাইক্যে। অনে ন মাতো? گوہروں کو صدف میں اور زیوروں کو کانوں میں। স্বর্ণ রূপা যেদুন দেহা আতর কিসিম আছে, বেগ্গুন হডে তৈয়ার অদে? আচ্ছা, বেগ্গুন মেডি ভুতরে। স্বর্ণ বানাদে, স্বর্ণ নিরদে হন্তু? মেডি ভুতরত্তু। রূপা কা? মেডি ভুতরত্তু। লোহা কা? ন মাতে, মেডি ভুতরত্তি। সীসা কা? মেডি ভুতরত্তি। প্লাটিনাম কা? মেডি ভুতরত্তি। কাঁচ কা? মেডি ভুতরত্তি। সমস্ত দামি জিনিস বেগ্গুন মেডির ভুতরে দিয়েরে আল্লাহ হেঙ্গরি হেফাজত গইজ্জে, দামি দে তল্লা। گوہروں کو صدف میں اور زیوروں کو کانوں میں، ان سے باہر کو نکالا، در بدر حیراں کیا۔ হেন্তুন নিয়ালাইয়েরে কিছু বাইন্নাই ফুরাদের, মারে দুম দাম গরি মাইনষে কলার দের, এনতেন গরের, অনে ন মাতো? ও আল্লাহ। তই হিন্দিল্লা আল্লাহু রব্বুল আলামিনে এ বেশি মূল্যবান খুশবু জিনিস নিকি আছে, ইনরে দামি জিনিস, খুশবু আতর বেশি দামি ন নে, আতর ইনরে আল্লাহ হেফাজত গইজ্জে ফুলর ভিতরে। কিয়র ভিতরে? ফুলর ভিতরে। আবার ফুল হঅদে ইবারে উঁইলে খুশবু ফা, খুশবু দেহা যা নে? ন মাতো? ওরে بو کو پھولوں میں, খুশবুরে ফুলর ভিতর, پھولوں کو کانٹوں میں رکھ کر حفظ کا ساماں کیا۔ ফুলরে আব্বার কেঁডা ভুতর, ফুল লইতে মনে গইল্লে কেঁডা ফুরা ফরে, হত্তর ফাড়ি যাগই। কেন হঅ? হেঙ্গরি খুশবু দামি দে ফুলর ভিতরে দেহা ন যা ফান। ফুল দামি দে আব্বার কেঁডা ভিতরে, মুতি দামি দে সিলনর ফেডর ভিতরে, সিলন ইবা আবার ফানির ভিতরে, এঙ্গরি এঙ্গরি আল্লাহর জাতে পাকে নিয়ম কানুন বানাইয়ে, দামি জিনিস অইলে ইনরে গোফন গরি রাহা যা। অনে অনর মাঝে স্বর্ণর হাইম এক্কান জুড়াইয়ো, বান্ডার বেড়ার মাঝে এঙ্গরি এঙ্গরি লটকাই দিবা নিকি? ন মাতো? ফাইল্লে মেডি ভুতর গাঁড়াই দিবা দে বেরে। এডে এইল্লা অবশ্য মঞ্জিলি ফুরি উদ্দা ন যা ফান। কেন হঅ? দামি জিনিসরে গোফন গরা যা। ও মুসলমানর মরদ এবং মাইয়াফুয়া, মাইয়াফুয়া ইবা কেন দামি তে হই ন ফারস ফানলা। ইবারে মরনা দিয়রে আইন্না দে মাইয়াফুয়া। সংসার গরিয়রে ইবার ফেডত্তু যিবা অইবো, ইবা ন নে মুহাদ্দেস সাব অইবো দে একদিন যাই, সুবহানাল্লাহ। ইবা মুহাদ্দেস সাব বনিবার হজিনা ন নে, মুহাদ্দেস সাব ইবা মার ফেডত্তু বনিয়রে আইয়্যে দে ন নে, হাফেজ সাব মার ফেডত্তু নিলি আইয়্যে দে ন নে, নাকি গাছ ফাড়ি নিলি হাফেজ সাব? তোরার ইক্কা গাছ ফাড়ি নিল নাকি? ন মাতো? হ্যাঁ? তইলে মোটামুটি হতা কিনি অইলে দামি জিনিস, ভালা জিনিস গোফন গরি রাহা যা। টিঁয়ার তো এক্কা বেশ মিকে তাইলে মাইনষে কেঙ্গরি জুত গরি মাইনষে দেখন লাগে, ন দেখন ল? ন মাতো? ইনরে হঅদ্দে, حسن کی ہر یک ادا جب اس طرح مستور ہے۔ حسن کی ہر یک ادا جب اس طرح مستور ہے، حسنِ ظن کو تو نے ظالم کس لیے عریاں کیا۔ ও মুসলমানর মরদ এবং মাইয়াফুয়া, দুনিয়ার যে হনো মূল্যবান দামি জিনিসরে গোফনে গোফনে রাখন না যেত্তে এক্কান কানুন বনি গিয়ে গই, নিয়ম বনি গিয়ে গই। তোর ঘরর মাঝে আছে দে মাইয়াফুয়া ইবা দামি ন নে, ইবা উগ্গা আছে কিনা হঅ, ভালা মানুষ বনে দে মেশিন ন নে, টিঁয়া বানা দে মেশিন দে, হনিক্কা দেখে নে? যে বানাতে উদ্দা ন দেখে হদ্দে হডিন। ইতারা নিজে বেশ সময় দে চোখ বন্ধ গরি নিবো দে। ন মাতো হা? 2 নম্বর টিঁয়া বারি বুলি জালি টিঁয়া, 2 নম্বর টিঁয়া। এহাইয়ো মাইয়াফুয়াইন যদি গোফনে ন থাকিয়রে ফরহাস অইলে, এ মাইয়াফুয়া ইবাত্তু জালি ইনসান বারিলে কেন গরিবি হঅ চাই? 2 নম্বর ফুয়া নিলিলে কেন গরিবি? হ নম্বর ফুয়া? 2 নম্বর ফুয়া চিনো না? ন মাতে। গাই গরুর ঢিলিরি। গাই গরুয়ে সব ইয়াইলে হন বলত আইস্যো হই ফারে নে? ন মাতো কা? এডে হউয়া বলতে জুর গিয়ে হিসাব আছে নে? ন মাতো? এহাইয়ো মাইয়াফুয়া যেত্তে বাজারি অই যাইবো অয়, অক্কলর দাসে কিনা হঅ, গাইট্টার দাসে নর মতো, বেগ্গুন লই মাতিবো, বেগ্গুন লই ডেঙ্গা মস্কারি গরিবো। ইবারে হজনে চুর হিসাব নাই, ফুয়া অইবো দে ইবা হার অইবো হিসাব তাইবো নে? ন ন মাতো? হেতল্লা স্বর্ণর মতো মাইয়াফোয়ারে গুফনে রাহা ফরিবো। ইবারে হনিক্কা লন ন ফান, ইবাত্তু 2 লম্বর ফুয়াইন বাইর ন ফান, 2 লম্বর টিঁয়ার ডইল্লা। گوہروں کو ہے حسن کی ہر یک ادا جب اس طرح مستور ہے، حسن زن کو تو نے ظالم کس لیے عریاں کیا۔ ও বেহাইয়া মরতফোয়া, দুনিয়ার যে হনো মূল্যবান জিনিসরে গুফনে গুফনে রাহা যা, তোর ঘরর মাঝে মাইয়া উগ্গা আছে দে ইবা, তোর ঘরর মাঝে বউ উগ্গা আছে দে ইবা, ইবারে গুফনে ন রাখিয়োরে, ইবারে ঘরর বাইর কেল্লা গইজ্জস হঅ চাই। আল্লাহর জাতে পাকে বুঝিবল্লা বিয়াগ্গুনরে তৌফিক দান গরক। তইলে দিনদার মাইয়াফোয়া, হাদিস শরীফর মাঝে, কোরআন শরীফ, দিনদার মাইয়াফোয়াইন্তর বেশি কাহিনী অক্কল আছে। এই দিনদার মাইয়াফোয়াইন্তর ভিতরে উগ্গা দুয়া মাইয়াফোয়া আঁই দেহাই অনরারে, ও পর্দানশীন মাইয়াফোয়াইন অল। হযরতে খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফইলা শুরুর বউ, যিবা আবিয়াতা তাইদি বিয়া গইজ্জে হুজুরে 25 বছর বয়সর মাঝে। হ বছরত? হুজুরর বয়স অইয়ে দে হ বছর? 25 বছর। ইয়া বিয়া গরের দে হযরত খদিজাতুল কুবরারে, ইয়া হযরত খদিজাতুল কুবরার বয়স 40 বছর। হ বছর? তইলে 25 বছইজ্জা যুবকে 40 বছইজ্জা বুড়ি বিয়া গইজ্জে দে, ন মাতো? আঁরার ইমাম আবু হানিফা সাব রহমতুল্লাহ আলাইহির মজহাব মজিন জওয়ানির শেষ সীমা 40। জওয়ানির শেষ সীমা হদ্দুর? তইলে 40 ফুরাইয়ে মানে ইবা কি অই গিয়ে? ন মাতো, ইয়া কুড়িয়ে বুড়ি হদ্দে নে? 40 অইলে বুড়ি ন অইবো নে? ন মাতো কা? ইমাম শাফি রহমতুল্লাহ আলাইহি হদ্দে 30 বছর। মগর আঁরা তজরবার হারনে ফাইলাম দে 40 বছর ফইজ্জন্ত ঠেলান থাকে জোয়ানির। ন মাতো? এ 40 বছইজ্জা মাইয়াফোয়া, এক তো 40 বছর দে 40 বছর, আরো দুইবার রাড়ি অইয়ে ইয়ার আগে। জামাই হোয়ার আতত্তু রাড়ি অইয়ে? দুয়ার আতত্তু রাড়ি অই বাদে 3 লম্বরর মধ্যে আল্লাহর নবী বিয়া গইজ্জে দে হযরত খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহারে। এই জনাবে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে 25 বছর ফইজ্জন্ত সংসার গইজ্জে। হ বছর? 25 বছরত বিয়া গরি 25 বছর সংসার গইল্লে, হুজুরর বয়স 50 ফুরাত দিয়া এন্তেকাল অইয়ে, 40 বছরর মধ্যে নবী অইয়ে, 50-র মধ্যে এন্তেকাল অইলে নবী অই বাদে 10 বছর আছিল, নবী অইবার আগত্তু 15 বছর আছিল। হতা বুইজ্জো না হজানে? ইমামুল আম্বিয়া জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মানুষ অলরে ইমান আমলর দাওয়াত দি, আরো মক্কা শরীফর মধ্যে ইমানর দাওয়াত দিতো দে, يا أيها الناس قولوا لا إله إلا الله تفلحوا। ও মানুষ অল, তোঁয়ারা বেগ্গুনে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। ইবা ফরো, কামিয়াব বনিবা। হেনগরি মানুষ অলরে দাওয়াত দিতো দে, রাইতত দাওয়াত দিতো, দিনত দাওয়াত দিতো, রাইতত দিতো, দিনত দিতো, দিতে দিতে, দিতে দিতে রাইত অই যাইতো, 1টা 1:30টা বাজে ঘরর মাঝে আইতো হুজুর সাল্লাল্লাহু আলাইহি সাল্লাম, হযরত খদিজাতুল কুবরার ঘরর মাঝে। হতা গম গরি বুঝন না হজানে? আইয়রে 1টা বাজে অইলে দুয়ার দ্বারা বাঁধি ন ফেলাইবো নে, ন মাতো কা? হারা হারা নিজাম ন অইবো নে? হেতনর মধ্যে আইয়রে হযরত খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা বলে, "খদিজা", ডাহাইলে মাত্তর, "লাব্বাইকা ইয়া রাসূলুল্লাহ", এক হঅরত মাতিতো। হুজুর আলাইহিস সালামত্তু বিবি খদিজারে রাইতর মাঝে আইয়রে মাতাইলে হঅর মাতা ফইত্তো দে? এক হঅর মাতাইলে মাত্তর মাতিতো। আইজ্জো ইন্দিল্লা, হাইল্লো ইন্দিল্লা, ফৌরু ইন্দিল্লা, 10টা বাজাইলে ইন্দিল্লা, 12টা বাজাইলে ইন্দিল্লা, যেতনত থাইয়ুক না কেন, অদে অদে এড্ডইল্লা এক হঅরত মাতে। আরেক দিন্না হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "খদিজা, কি অবস্থা, তুঁই হনদিন ন নেডো নাকি? তোঁয়াত্তু ঘুম তুম জানি ন আইয়ে নাকি? আঁই যেতনর মাঝে আইয়ি না কেন, তরে মাতাইলে মাত্তর ফইল ডাকর মাঝে কিয়া উত্তর দি ফারস হঅ চাই?" হযরত খদিজাতুল কুবরা রাদিয়াল্লাহু তাআলা আনহা ফরমাদ্দে, ইয়া রাসূলুল্লাহ, আঁই ফইল ডাকর মাঝে উত্তর ন দিয়ুম নে? অনে ননে হইয়ন দে, আল্লাহর কোরআনে করিমর আয়াত, ومن آياته أن خلق لكم من أنفسكم أزواجا لتسكنوا إليها وجعل بينكم مودة ورحمة। আল্লাহর কুদরতি দলিলর ভিতরে এক্কান দলিল। আল্লাহর জাতে পাকে মরদফোয়াইন্তর 60টানার হাড্ডি লইয়ারো, মরদফোয়াইন্তর শরীলর হিস্সা এক্কান টানি লইয়ারো, মরদফোয়াইন্তল্লা আল্লাহর জাতে পাকে বউ বানাইয়ে, জুড়ি বানাইয়ে। বউ বানাইয়ে দে ইবা মাইয়াফোয়া মরতফোয়াইন্তর গার হাড্ডি লই বানাইয়ে দে। অনে মা হাওয়া আলাইহিস সালামরে বাফ আদমর 60,000 হাড্ডি লই ন বানা? ন মাতো কা? এতল্লা হদ্দে, ومن آياته أن خلق لكم من أنفسكم أزواجا। তোঁয়ারার শরীরর অংশ লইয়েরে তোঁয়ারাল্লা বউ বানাইয়ে, জুড়ি বানাইয়ে। আজওয়াজ হদ্দে বউরে। হতা গরি বুইজ্জো না হজানে? তো বউ কিত্তে বানাইয়ে দে আল্লায়ে? কোরআন শরীফর মাঝে স্পষ্টভাবে আল্লাহ হইদের, لتسكنوا إليها। যেনগরি দুখ গরিবি গর, বউর ইয়ার মাঝে যাইয়েরে এক্কা শান্তি লইবল্লা, সুবহানাল্লাহ। তো বউ তাইয়েরে যদি স্বামীয়ে ঘরত যাইয়েরে শান্তি ন ফাদ্দে অইলে, ইবা নাম কা বউ অইবো দে। ইবা কি কা বউ? ইবা বউর ছবি অইবো দে। বউর কি? ছবি। ইবা ফরানঅলা বউ ন অইবো। বউর ছবি অইবো দে, হাকিকি বউ ন অইবো। হতা বুইজ্জো না হজানে? وجعل بينكم مودة ورحمة। হডিয়ার ন হডিয়ার মাইয়াফোয়া লই, হডিয়ার ন হডিয়ার মরতফোয়া উগ্গা লইয়েরে জৌজিয়তে নেকা কবুল গইজ্জে মত্তর, এর একজনর একজন ন দেকি তাইনি ফারে। কি আদরর মহব্বত বাজি। হেনগরি মহব্বত গরি দিয়ে দে, মরতফোয়াইন্তল্লা বুলি বউ বানাইয়ে দে, মরতফোয়াইন্তে বউর ইয়ত যাইয়েরে কি লইবল্লা? শান্তি লইবল্লা। ঘরর মাঝে অনেক গরি হষ্ট গরি আইয়ারও, কিয়ে ফাত্তর মারের, কিয়ে জুলা মাথার উঅরে তুলি দের, কিয়ে গালাগালি গরের, কিয়ে এন গরের। ঘরর মাঝে হষ্ট বিষ্ট হাইয়ারও, দুখ গরি ঘরত আইয়েরে বাদে, অদে অদে যদি এডে আইয়েরে, খদিজা, ও খদিজা, খদিজা, খদিজা নি হইদ্দে। হেন গরি গরি নাউজুবিল্লাহ, বিয়াদব বেগ্গুন দরজার মাঝে লাথি মারা ফইল্লে, বেড়ার মাঝে বাড়ি মারা ফইল্লে, চাইরো ঢাকত্তু ঘুরা ফইল্লে, গুস্সা লাইবো নাকি ন লাইবো? ফেরেশান লাইবো নে? অরে দুখ ফাইয়্যে দে দুখ ফাইয়্যো, ঘরত আইয়েরে যাই সিটি ফুরি নিরি ঘুম যাইতাই, ঘুমে মরা এক্কু ফুয়ান, অনে ডাহাই ডাহাই যদি হব্বার ডাহা ফইল্লে, ওডেও দুখ ফাইয়্যো, ঘরর দরজাত আইয়েরে অনত্তু দুখ ন লাইবো নে? হেতল্লা অনে যেতন ঘরত ন আইয়্যো, এতন আঁই ন নেডিয়োরে, আঁই যেতন থাকি বেশি ঘুরন ঘুম জানি আইলে ঘুম হদিন রাই ফারে নে? তোর বেশি রাই ন ফারে ফান লাইলে, আঁই আঁডি আঁডি থিয়াইয়োরে, দরজাগান বন্ধ গরি, দরজা ধরি গরি, দরজার মাঝে এলান দি ঘুম যাই দিয়া, দুয়ারর মাঝে মাতাইলে মত্তর, এ থিয়ার মাঝে ঘুম যাইলে বেইয়ে, মাতিলে মত্তর ফুনিবো না, দিনত ঘুম গিয়ে বান্ধরি। ন মাতো, দিনর মাঝে ঘরর মাঝে ঘুম যাইলে, ঘুম ও ঘুম বেগ্গুন, এটা হনে মাতের হনে আইস্যে ন, এই বেগ্গুন হই ন ফারে। ন মাতো কা, ইন্দিল্লা আরি। তে হেতল্লা আঁই নেডিয়োরে ঘুম ন যাই দে, অনত্তু অশান্তি লাইবো বুলি। ও পর্দানশী মাইয়াফোয়াইন অল, আঁরাত্তুন চেষ্টা গরা ফরিবো। আঁর দ্বারা হনো স্বামী অশান্তি ফান্নে, হনো হষ্ট ফান্নে, দুখ ফান্নে, এ হতা চিন্তা গরি গরিয়োরে জুবানরে ব্যবহার গরা ফরিবো। এ হতা চিন্তা গরি গরিয়োরে হাজ কারবার গরিবার সময় দিল্লা ব্যবহার গরা ফরিবো। আল্লাহ রব্বুল আলমিনে আঁরার মা বইনাইন্তরে স্বামীর শান্তি ফাদে গরি চলিবল্লা আল্লাহ বিয়াগ্গুনরে তৌফিক দান গরো। একদিন বলে জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারর মধ্যে হযরতে আদা সিগনা ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, যিবা সাইয়্যিদাতু নিসাই আহলিল জান্নাহ, হযরত ফাতেমা হদ্দে ইবা কেন মাইয়াফোয়া, যেদুন যেদা সিগনা ইমানদার মাইয়াফোয়াইন অল জন্নতত যাইবো, হেডে ওরে সর্দার অইবো দে ইবা হন্না? হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, হিবা সলমানে ফারসি রেওয়ায়াত নকল গরেদ্দে, হাঁদি হাঁদি বলে দিন্না জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারর মাঝে আইস্যে হযরতে ফাতেমা রাদিয়াল্লাহু তাআলা আনহা, হাঁদের হাঁদের। হাঁদি হাঁদি আইস্যে, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, জি ফাতেমা, কি সমস্যা? এনগরি কিয়া হাঁদর, কি অসুবিধা অইয়্যে দে? হে তরম মাঝে বেত বেত হাঁদিয়া হদ্দে, আব্বু, আর ন হাঁদিয়ুম নে। গত হাইল্লা রাতিয়া অনর জামাই আলী সাব লই আঁই লইয়োরে বইয়োরে গল্প সল্প হতাবার্তা হইদ্দে রে। আতিক্কা মিক্কা আঁই উগ্গা ফাডা খোয়ালি, আঁর গালত্তুন জুবানত্তুন এন এক্কান বিয়াদব্যা মিক্কা হতা বাইরিয়ে, বদ্দিয়া মিক্কা হতা নিয়িল্লে, যিয়ান নিয়লনর হারনে তোঁয়ার জামাই আলীর দিলর মাঝে ধাক্কা হাইয়ে, তোঁয়ার জামাই আলী আঁর লই গুস্সা অইয়েরে আঁরে ইক্কা ফিড্ডি ফেলাইয়ে আর আঁর লই ন মাতে। সুবহানাল্লাহ। ও আল্লাহ, এত্তর হতা কেন হইলাম? হতা বুঝন না হজানে? হ্যাঁ, এনকে অশান্তি ফেরেশানি এরে হযরত আলী সাবত্তু মাফ চাইতে চাইতে, এন্তু যাইতে গেলে, এন্তু যাইলে উক্কে যাও, এন্তু যাইলে ইক্কে যাও। হ্যাঁ, আখের মোটামুটি যেনগরি ফারে এনগরি মাফ চাইয়েরে রাজি গরি ফেলাই। রাজি গিয়ে নেলা? ন মাতোয়া। তইলে বিবি ফাতেমায়ে হযরত আলী সাবত্তু মাফ চাইয়ে নে? ন মাতো কা? তো হযরত বিবি ফাতেমা রাদিয়াল্লাহু তাআলা আনহায়ে হযরত আলী সাবরে কি হঁসাডা হইয়ে দে নে? ন মাতো কা? হতা হইবার সময় এক্কানা নিয়মত্তুন আরো বদ্দিয়া গরি হইয়ে দে, উগ্গা কেট্টা মিক্কা গরি। হতা বুইজ্জো না হজানে? এদ্দুর উদ্দে বিয়াদবি দিয়েরে নিজরে নিজে আসামি বুলি বুঝি জামাইত্তু কিসাস গরি দিয়ে। মাফ চা শুরু দিয়ে, মাফ চাইয়েরে দূরত ক্ষমা ন গরে। ইয়ার ফরে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত আইয়েরে হদ্দে, ইয়া রাসূলুল্লাহ, গত হাইল্লা রাইত্যা অনর জামাই আলীর নাক মুখ কালা গইজ্জিল দে, আঁরে ইক্কা ফিড্ডি ফেলাইল দে সময় দে। আরশ মআল্লার উঅরে আল্লাহ নারাজ অই গিয়ে ফোল্লা, ফাতেমা লই আরো। হতা বুঝন নে হজানে? অইছে যদি এ আল্লাহ রব্বুল আলামিন আরশ মআল্লার মইধ্যে নারাজ অইয়ে দে, নারাজ ইবা থাই গেলে গই, আঁই ফাতেমার হাশর কেন অইবো? ও রাসূলুল্লাহ, আঁর বাপ আল্লাহর রসুল, অনর দরবারর মাঝে আইস্যি দে, হযরত আলীরে দে যেংগুরি ফারি এংগুরি রাজি গরিলাম, আল্লাহ রব্বুল আলামিন আরশ মআল্লার মাঝে অইছে নারাজ থাই যাইলে সমস্যা অইবো। অনে আল্লাহর রসুলর দোয়া বেশি কবুল অইবো দে তল্লা, আঁই ফাতেমাল্লা সুয়ারিশ গরিয়েরে আল্লাহ রাজি অইবল্লা ব্যবস্থা গরি দঅ না। হতা বুঝাই ফাইজ্যি নে? হে তনর মইধ্যে ইমামুল আম্বিয়া জনাবে মুহাম্মদ মুস্তাফা সাল্লাল্লাহু আলাইহি সাল্লামে কি ফরমার চা? ইয়া ফাতেমাতু, আমাা আলিমতি ইয়া ফাতিমা, ও ফাতেমা, তুই এ হতা ন জানস নিকি? ইন্না রিদাল্লাহি তাআলা ফি রিদাজ জৌজ। আল্লাহর জাতে পাকর রেজামন্দি, আল্লাহ রাজি অইবো দে মাইয়াফুয়াইন্দর লই জামাই রাজি থাইলে। মাইয়াফুয়ার লই জামাই রাজি থাইলে, হে মাইয়াফুয়ার লই হনে রাজি অইবো? আল্লাহ রাজি অইবো। আল্লাহর নবী ফরমাদ্দে, ওয়া ইয়া ফাতেমাতু, ওয়া ইয়া বিজআতা জাসাদিম মিন্নি। ও আঁর হইল্লার বড়ু ঝি ফাতেমা, লাউ মুত্তি ক্বাবলা আন তারদিয়া আলী। আল্লাহ ন গরক, অইছে বা ভালা অইয়ে রাজি গরি ফেলাইয়স। হযরত আলী সাব নারাজ অইলে হেন সময় দে, হযরত আলীরে রাজি ন গইত্যে অইছে যে সময় ইয়ানত তুই মরি যাইতি গই, মা সাল্লাইতু আলাইকি। আঁই আল্লাহর নবী তুই ঝি ফাতেমার জানাজা ন ফরি তোরে এনে গারাই ফেলাইতাম। হ্যাঁ, তোর বড় স্বামী হদিবা। চাইস, এইল্লা স্বামী নারাজ গরিবি, স্বামী নারাজ গরিলে আল্লাহ নারাজ অইবো, স্বামী রাজি থাইলে আল্লাহ রাজি অইবো। হুজুরে হাদিসর মাঝে ফরমার, আন উম্মি সালামাতা রাদিয়াল্লাহু তাআলা আনহা ক্বালাত, হযরতে জনাবে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, ক্বালা রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, আইয়ুমা ইমরাআতিন মাতাত ওয়া যাওজুহা আনহা রাদিন দাখালাতিল জান্নাহ। যে হনো উগ্গুয়া মাইয়াফুয়া দুনিয়াত্তু মরি যাগই, মরর দত্তর মাঝে যদি জামাইউয়া রাজি আছে দে অইলে, আল্লাহর নবী ফরমাদ্দে, মাইয়াফুয়া মরিবার ফোঁয়ারে ফোঁয়ারে বলে জান্নাতত যাইবো। হতা বুঝাই ফাইজ্যি নে? এ মাইয়াফুয়াইন্তর ভিতরে দিনদার, নেককার বনিবল্লা চেষ্টা গরা ফরিবো। আল্লাহ বেগ্গুনরে, আঁরার মাঝি মা বইনাইন্তরে দিনদার বনিবল্লা, জামাইর এতাআত গরইন্না বনিবল্লা বেগ্গুনরে তৌফিক দান গরক। হতা বুঝাই ফাইজ্যি নে অনরারে? আরো চঅ, দিনদার মাইয়াফুয়াইন্তর ভিতরে হন্দিলা হন্দিলা আছে। হযরতে আনাস রাদিয়াল্লাহু তাআলা আনহু ফরমার, আন আনাস রাদিয়াল্লাহু তাআলা আনহু ক্বালা, ক্বালা রাসূলুল্লাহি সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, হযরতে জনাবে রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, ইজা আরাদাল্লাহু তাআলা বিআবদিহিল খায়রা, যে সময় দে বলে আল্লাহ রব্বুল আলামিনে নিজর বন্দার ভিতরত্তি হনো বন্দাল্লাই বলে ভালাইর এরাদা গরিবো। হনো বন্দাল্লাই কিয়র এরাদা গরিবো? ভালাইর এরাদা গরিবো। হিতারে আল্লাহ বলে দুনিয়াত একটা মুসিবত দিবো। আজ্জালা লাহুল উকুবাতা ফিদ দুনিয়া। দুনিয়ার মধ্যে আঁরা চোখ কানা অই যারগই, আঁধা অই যারগই, লেং অই যারগই, গর জ্বর উডের, এডে বেথা অর, ফলানা অর, দশনা, বিভিন্ন ধরনর মুসিবত অক্কল ন আইয়ে মুসলমানত্তু, ন মাতো? যেদুন মাইনষত্তু অসুখ অর, দুনিয়ার মধ্যে যে ধরনর অসুখ অইবো, ইন বেগ্গুন আল্লায়ে আদর গরে দে ইয়ানর ফরমান। ইন বেগ্গুন কিয়র দলিল? ন মাতো? আল্লায়ে কি গইজ্জে দে? আদর গইজ্জে দে। হদ্দে এইল্লা উগ্গুয়া আদর আছে নিকি আঁরে দুখ দিয়েরে? হদ্দে তোরে দুখ দিয়েরে আদর গইজ্জে দে নে? গম গরি বুঝ। দুনিয়ার মধ্যে সোঁড়াত্তু সোঁড়া কেদা দুখ দাব্বের ধরো হত্তানা সোঁড়া সয়া। মানুষ উগ্গুয়া দোয়ান গরে অডে ওয়া শীতকাইল্লা। ঘরত্তু বিন্না নাস্তা ফানি হাইয়েরে দোয়ানত যার। চাবি ছাড়া কেয়াইলর মধ্যে খুশি লইয়ে। হডে? কেয়াইলত। ইতাত্তু কুট বাজু গাত দিয়ে, শার্ট বাজু গাত দিয়ে, ন বুঝো হতা? বাদে এডে বেগ্গুন ফকেট টকেট, শীতকাল অইলে কুট বাজুর মধ্যে ফকেট টকেট বেশি ন নে? যাইয়েরে দোয়ান খুলি বেশি চাবি ছাড়া তো এন্তো ফকেট ইবা ধাক্কা দিয়ে, নাই। ইবা ধাক্কা দিয়ে, কেয়াইলত লই দিয়ে ফরাই গি। আত গেলে যে তে এজা ফতো নাই, অজা ফতো নাই, এন্তো নাই, এন্তো নাই, ফকেট নাই, ইন্না লিল্লাহ। চিক্কুত গরি দিলে মাঝে ধাক্কা আই, চাবি ছাড়া হনো তাঁজে ফেলাইলাম নাকি? এন্না ন? এনগরি দিলে ধাক্কা ন হা, ইয়ানর দ্বারা আল্লাহ বলে তোর গুনাহ মাফ গরি দিবো লাগিবো। সুবহানাল্লাহ। এক্কানা গরি দিলে তার শান্তি আইস্যে দেবো। ইয়ানর দ্বারা তো আল্লাহ কি গরি দিবো? ন মাতো? গুনাহ মাফ গরি দিবো। উগ্গুয়া মারিচ কাঁডা ফরিলে তো গুনাহ মাফ গরি দিবো। হেতল্লা যিন বড় বড় অশান্তি মুসিবত অক্কল দের, ইন দঅনর উদ্দেশ্য অইয়্যে দে কি হঅ ফারো নে? আল্লার বন্দা আল্লার নাফরমানি গইত্যে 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 যেত্তে আল্লাত্তু জাহান্নামত দিয়া ফরে দে, হেদুন হজুরি অই গিয়ে গই। আল্লার বন্দাত্তু, আল্লার ইমানদার বন্দারে আল্লাত্তু জাহান্নামত দিতে মনে ন হর, তো কেন গরিবো জাহান্নামত ন দিয়রে হে, ইতে জাহান্নামত যা দে এ ধরনর হসুরি গরি ফেলাইয়্যে, ন বুঝর ফাল্লা। এডে দুনিয়ার মাঝে বিয়ারাম সিয়ারাম দিয়রে, ও গুনা গইজ্জিল যিন মাফ অই যা ফমান গরি আরো, ইতারে ফাক সাফ গরিয়রে দুনিয়াত্তু লই যাইয়রে আল্লাহ জন্নত দান গরিবো। তো বিয়ারাম দিয়ে দিয়াম ভালা অইয়্যে না খারাপ অইয়্যে? কিয়ামতর দিন বলে বিয়ারাম অই সওয়াব দেখিলে আজ্জু গরিবো দে, হয়তো আঁর গার সামনে কেঁচিলে হাডি হাডি একলা ফেলাই থিয়া। আরো হদুন সওয়াব ফাইতাম ন জানি। আজ্জু গরিবো হদ্দে। কেন হঅ? আল্লাহু আকবার। হেতল্লা আল্লার নবী ফরমাদ্দে, إذا أراد الله تعالى بعبده الخير عجل له العقوبة في الدنيا। দুনিয়াত আল্লায় ইবারে মুসিবত দিবো, যারে আল্লায় ভালাই নজরে চাইবো, ভালাইর এরাদা গরিবো। হতা বুঝাই ফাইজ্জি নে গম গরি? এই হাদিস শরীফ ইবা জনাবে রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মসজিদর মধ্যে, মসজিদে নববীত বিয়ান গইজ্জে তো। হযরত আনাস রাদিয়াল্লাহু তাআলা আনহু হইতে অইন্য সাহাবায়ে কেরাম অল, ন মাতোয়া, যিনে ফুইন্নে, এডে ইমাম সাবে বিন্না হাদিস কইলে মুসল্লি অক্কল বেগ্গুনে ন ফুনো নাকি তোঁয়ারা? ন মাতো কা? অদে মুসল্লি অক্কল ফুইন্তে আঁরা তো নোয়াজ ফইত্তো আনা ফরিবো না, মাতো না? তো নোয়াজ ফইত্তো ন আইলে মুসল্লি করতে অইবো। তো যারা আইস্যে এরি, ইতারা বেগ্গুনে ন ফুনে, তো ঘরত যাইয়েরে মসজিদর তালিম ফুনিবো, ঘরত তালিম জারি রাখিবো, কেনকে হঅ দে অনরা, তো ঘরত যাইয়েরে ইবা আব্বার হঅ না হাদিস অনরা। ইয়াত তাইলে হই ফারিবো দিরি। ন মাতোয়া, ইয়াত, ইয়ান তো উঁয়ত যাইতে যাইতে ফরাই ফেলিবো, উজু উজু হতা কুন ইয়ার রাই নি ফারে। সাহাবি উগ্গুয়া ঘরত যাইয়েরে হতা ইন হইয়্যে, হদ্দে আইজ্জা হাদিস শরীফ উগ্গুয়া ফুন্নি দে, ইন্দিল্লা ইন্দিল্লা, যে আল্লার বন্দার লাই বলে আল্লাহ ভালাইর এরাদা গরে, বন্দা ইবারে দুনিয়াত থাইতে বলে আল্লাহ বলা মুসিবত দে, অশান্তি দে। হেন হইয়ের আর ঠিক আছে, ইবা বউয়ে ফুইন্নে মনে রাইক্যে হাদিস। ঠিক আছে, জামাই দুঃখিতা মানুষ, আর দিন্না হাজে গিয়ে, আইতে আইতে হাজ অইয়্যে, এশার অক্ত অইয়্যে জামাই, হতা বুঝন না হজানে, হাজ অইয়্যে আইতে আইতে, খুব গরমর টাইম। ধাই দুঁরি হন্তু আইস্যে জামাই ঘর গইল্যে গার, বেশি হরান অইয়্যে, ক্লান্ত অইয়্যে, বউঅরে হদ্দে, ইয়া, তরাতরি আঁল্লা এক গলস ফানি আনো। ন মাতোয়া, দুক গরি আইস্যে দে হরান অইয়্যে দে ওয়া, জামাই আইতে আইতে বউঅর সাড়া ফাড়ি বিছাই সুন্দর গরি এজ্জে জুত গরি। গম মাইয়াফোয়া দে ওয়া, দিনদার মাইয়াফোয়া দে। ইতা আই মত্তর গলিয়রে মুয়াতার দি বউঅরে সাড়ার লব ফাইয়্যে তো, ভালোই লব ফাইয়্যে। বউয়ে ফাকঘরর মাঝে ফানির গলস লাগিয়ে দে সমত। ফানি লই আইতে আইতে ইতা হরান অইয়্যে দে চুলার মাঝে এলান দি মতো তাতে ঘুমাই গিয়ে। ঘুম রাই ফারে নে? ন মাতোয়া। ঘুম হদিন ন যাইতো চাইলে থাই ফারে নে? যাইতো চাইলে যাই ফারে নে? অবাজি নেড়িয়রে 1:30 বাজন, 2টা বাজন ঘুমনে ধরে গইজ্জে গইজ্জে দাদি বেগন না। ইতা তো খুব মনে ন হর ঘুম যাইবাল্লা ফারে নে? ন মাতোয়া। ফোয়ারে হদ্দে ফুতিন্নে বাজারত যদ্দে লদে আব্বু অই। যে মল্লা দুই ফাতা বেড়া ঘুমর ওষুধ আনিস। ওই কি আল্লাহ? হদ্দে 7টাত্তু বেশি বেড়া ঘুমনে ধরে দে। গইজ্জে গইজ্জে থাকন দে। ঘুম যাইতো চার খুব বেশি। মাথার মাঝে গুইস্যর তল দের। ন মাতোয়া। বেডর মাঝে বিছা উত্তর হেন দিয়ে, থৌ ঘুমে ন ধরে। তো ঘুম হদিন গাইর এখতিয়ারি জিনিস, যাইতো চাইলে যাই ন ফারে, ন যাইতো চাইলে থাই ন ফারে। ন মাতো কা, ইতে দুঃখিতা মানুষ, আইস্যে ঘরর মাঝে এলান দিয়ে ঘুমো ধরি। বউয়ে তরাতরি ফানি লই ন এদিকে কেল্লা, এডে ফাকঘরত গিয়ে বিড়ি গরি ফোয়া উগ্গুয়া আছে, কি এক্কা বেতাল গরি দি। হেডে ইয়ান সমাধান গইত্যে গইত্যে ওয়ান ফরাই গিয়ে এক্কা দেরি মিক্কি অইয়্যে, ঠান্ডা ফানি ফাকিত্তু ফুরাই ইন্তু সাত দেখ করবো। হায় রে আফসোস। বউয়ে হদ্দে, سخت بدا توار بدکردار هم، سخت نالایک ناهنجار هم। আঁই এক্কান ফাডা গোয়ালি মাইয়াফোয়া। আঁর জামাইয়ে আঁরে হাবাইবল্লা, আঁর ফুজ্জিয়াইন্তরে হাবাইবল্লা, রইদরে রইদ ন বুঝের, দুঃখরে দুঃখ ন বুঝের, শরীলরে হষ্ট দি এনগরি দুক গরি আইয়ের। ঘর ন গইলদে আঁত্তু ফানি ফুরাই আগত্তু হাজির গরি রাখা ফইত্তো দে সমত। ন রাখি দে, ন রাখি, ঠিক আছে। একবার আসামি বনিলাম, তরাতরি আঁল্লা এক্কা ঠান্ডা ফানি আনো। এন হইয়েরে আঁরে হুকুম গরি বাদিয়ো ডাকাইয়ে মত্তর আঁই ফানির গলস লই যাই ন ফাইল্লাম দে। আরেক আসামি বনিলাম। এন হই জামাত্তু ঘুমে ধইজ্জের আর, এ মাইয়াফোয়ার ন নেড়ি ঘুম ন যায়। ফানির গলস লই বলে শীতান্তুন রাইতে রাইট্টিয়ে তিয়াই দিয়ে, সুবহানাল্লাহ। রাইতে রাইতে তিয়ারি। ইতে হরানর মাঝে দূরত নেড়ি, ঘুম ফুরাইয়ের আর এনগরি লড়েদ্দে এডে, ফাজারা ফিরেদ্দে এডে, আতিক্কা বউঅর ঠেঙর মাঝে আত বাইজ্জে। আন্ধারত। ইতে হদ্দে ইবা হনলে? হদ্দে আঁই তোঁয়ার ফলানা, এই বউয়ে হদ্দে। তোঁয়ার আসিয়া হাতুরি। ইন্না লিল্লাহ। ফুয়াইত্তা, ঘড়ি চাদ্দে 3টা বাইজ্জে। তুই এতুন ফইয্যন্ত এডে থিয়াই দে আন্ধারত? বেত বেত হাঁদা শুরু দিয়ে, হদে আঁই বেশি গুনাগার, আঁই বেশি গুনাগার। سخت بداطوار و بدکردار هم، سخت نالایق و ناهنجار هم، سر به سر عصیاں سراپا عیب هم، بدترین خلق هم لا ریب هم. আঁত্তু ফানি খুঁইজ্জিলা দে আঁই মুত্তর। ফানি লই আইতে আইতে তত্তু ঘুমে ধরি গিয়ে গই। হেতল্লা আরেকবার ঘুম ফাইতল্লা উডিয়রে তিরাশ লইয়েরে ঘুম গিয়ে দে হেতল্লা ওয়া। যেতনর মাইদ্দে ঘুমত্তু তামফ, এতনর মাইদ্দে ফিরি আব্বার হনো ফানি হইয়রে খুঁজিবা নে বুলিয়রে, আইন ন নিডিয়রে ফানির গল লই থিয়ারি দে, যেতনত সেতন এতনত ফানি হাবাই ফারি ফান, সুবহানাল্লাহ। আঁই যদি ফানির গলর শেক কিনারে এরি, আঁই এনে এডি ঘুম যাই ফেলাইলে, তোঁয়াত্তু আব্বার ঘুমত্তু তাম ফাইলে, ইয়া যদি ফানি খুঁজো, আঁই ঘুম যাইতে আইলে, ঘুমে মরা এক কুফুয়ান, আরেকবার ডাবল আসামি ন অইয়ুম নে? ন মাতো ওয়া। হেতল্লা ফানির গল লই তোঁয়ার ঢাকত্তু কি গরি রইয়ি দে? এন হইলে জামাইত্তু বউরে আদর টাদর লাইবো নে? ও মারে, তুই এনকেন ভালা মাইয়াফুয়া। আঁরে ফানি হাবাইবল্লা এ আন্ধারর মাঝে সারা রাইত ফানির গল লই থিয়াই দে তুই। ইন্দিল্লা কেন ভালা মাইয়াফুয়া তুই ইয়া। ওহ, তুই তো আঁর দিল এব্বে খুশি এনা গরি ফেলাইলি ইয়া। ইক্কা আইসং তোরে এক্কা বুকত লম বুলি, বউরে ডাহাইয়েরে উগ্গা বুকত লইয়ে বলে। আদর গরের দে ওয়া। আঁর দিল এব্বে শান্তি গরি ফেলাইয়স। হদে আইজ্জা তুই আঁর দিল বেশি শান্তি গইজ্জস নি? কি খুঁজিবি খুঁজ। এ চুলাত। আইজ্জা যিন খুঁজস সিন দিয়ুম আঁই তোরে। ন মাতে, যিন খুঁজিবি। জামাইয়ে হদে দিবা ফান গরত দিয়া। দিবা নে ইয়া হামাহা, হদে আল্লাহ বিল্লাহ গরি হইদ্দে দিয়ুম। কি খুঁজিবি খুঁজ তুই। হদে বলে আঁরে তালাক দি ফেলো। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। কেন তালাক দি ফেলো? ইন কি হইলি তুই? ন দিয়ুম আঁই। হেই, কেন ন দিয়ো? যিন খুঁজিন দিবা বুলি আল্লাহ বিল্লাহ হাইয়ো দে ননে। দিয়া ফরিবো। মিছা অইবা মুনাফেক অই যাইবা গই শপথ গরিয়রে। ওয়াদা খেলাফি গইল্লে মুনাফেক অ। ইন ন গইজ্জো, দি ফেলো। হদে না, ন দিয়ুম। ন দিলে নবী আলাইহিস সালামরে বিচার দিয়ুম। হদে কেন বিচার দিবি দে? আল্লাহর নবী ফরমাইয়ে দে, آية المنافق ثلاث, মুনাফেকর তিন্নান আলামত। এডে ওয়াদা গইল্লে ওয়াদা খেলাফি গরন হার আলামত? তুঁই আঁর লই ওয়াদা গইজ্জো, যিয়ান খুঁজিবা ইয়ান দিবা বুলি, আরো শপথ গইজ্জো। আল্লাহর নবী শপথ গরিবা দে ওয়াদা ভাঙিতে হইবো নে? ন মাতো ওয়া? ন মাতো কা? হইবো নে? নইলে তো বিচার দিয়রে তোঁয়ারাত্তু তালাক লইয়ুম আঁই। ইতে হদ্দে আঁই তোল্লা বিচার দিয়ুম। হনে হদ্দে? জামাইয়ে হদ্দে, বউরে হদ্দে, আঁই তোল্লা বিচার দিয়ুম। হদ্দে কেন বিচার দিবা? পয়গম্বর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইয়ে দে, قال رسول الله صلى الله عليه وسلم، إن أبغض الحلال عند الله الطلاق. আল্লাহ দুনিয়ার মাঝে যেদুন জিনিস হালাল গরি দিয়ে, হেডে ভিতরে আল্লাহত্তু একদম দেইতে মন ন হদ্দে মরদফুয়াইন্তে তালাক দি দিম বলে। এনে হালাল আছে ফরান বাঁচাইবল্লা, রাস্তা রাইক্যে আল্লায়ে, মগর আল্লাহত্তু পুরা দেইতে মন ন হয় বউরে তালাক দিলে। হদিন আল্লাহত্তু নাফসন্দ লাদে এক্কাদা হাম, আল্লাহর নবী হনোদিন আঁরে গইত্তো ন হইবো। ন মাতে। তালাক দে আওয়ালান দিয়ো ন জানে, তালাক তিন ডইল্লা গরি দিয়া ফরে শরীয়তর মাঝে। হ্যাঁ, হাইর, লাম্বা অই যাইবো হতা। তইলে আঁর এইল্লা আল্লাহত্তু নাফসন্দ লাদে, আবগাজুল হালাল ইন্দাল্লাহ, হালালি জিনিসর ভিতরে বেশি নাফসন্দ জিনিস, তালাক দিয়া হাম ইয়ান, হনোদিন আল্লাহর নবী আঁরে গইত্তো ন হইবো। বউয়ে হদ্দে তোঁয়ারে হনোদিন মুনাফেক অইতো ন হইবো। চলো তইলে তুঁইও বিচার দো গই, আঁইও বিচার দিম। দুনিজন যার বাজি, কি দিবল্লা? যাইতে যাইতে অদ্দক গিয়ে বলে, আতিক্কা উজাট খাইয়েরে জামাই ফইজ্জে। ফইজ্জে মাত্তর এন্তে ঠেঙর মাঝে আঁডুর মাঝে দুখ ফাইয়ে, বইড়া ফইজ্জে দে ওয়া, ফারাত্তু উডি ন ফারের বলে এন্তে রক্ত বাইর অইয়ে, নখ এক্কাদা উডি গিয়ে। বউয়ে দুঁরি যাই ঝাটকা মারি, তরাতরি কেনি লই ফেলে ফানি গরা লফান। হারে? যারগই ঘর উজু। হদে কেনে কি নবী আলাইহিস সালামর ঘর ইক্কা গরো? ইক্কা ইয়া, হদে না, আঁই তালাক ন লইয়ুম তত্তু। চাও। ও আঁই সুস্থ আছিলাম, আরাম আছিলাম, হাবাই লই ফাইজ্জি, ইয়া আঁত্তু তালাক লইবল্লা তুই দে আছে নবীরে বিচার দিতে যর, ইয়া মাজুর অই গিয়ে গই আঁই, আর সুন্দর গরি হাম খরচ গরি ন ফাইজ্জুম, ঠেং ভাঁই গিয়ে, আড্ডি ভাঁই গিয়ে, নখ ফাডি গিয়ে, এহন আঁত্তু বইড়া থাআ ফরিবো, তরে ভাত হাবাই ন ফাইজ্জুম, গোস যাই ন ফাইজ্জুম, হাম গরি ন ফাইজ্জুম, ইয়া কা তালাক ন ল? ন মাতো। ইয়া কা তালাক ন ল, ঘরত যর গই। এত্তর মাঝে মাইয়াফুয়ায়ে হদ্দে বলে, আঁই আর তালাক ন লইয়ুম, ন লইয়ুম, কি হারন হই ফারো নে? আল্লাহর নবী রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হাদিস উগ্গা একবার হইলা দে, ঠার আছে নে? قال رسول الله صلى الله عليه وسلم، إذا أراد الله تعالى بعبده الخير عجل له العقوبة في الدنيا. আল্লার বন্দা অলর ভিতরে যে আল্লার বন্দার লই আল্লার সাথে বাকে ভালা এরাদা গরিবো, বন্দা ইবারে দুনিয়াত থাইতে আল্লাহ মুসিবত দিবো, এক্কান হতা ন হইলা? আঁই আইজ্জা তোঁয়ার লই সংসার গরিদ্দে হুজুর 28 বছর, 30 বছর। এই 30 বছরর তোঁয়াত্তু মাথায় ন হরা, তোঁয়াত্তু হনদিন গার জ্বর ন উডে, তোঁয়াত্তু হন ধরনর হষ্ট তোঁয়ার শরীরর মাঝে ন আইয়ে। আঁই বুইজ্জিলাম দে তোঁয়ারে আল্লাহ একদম দেই ন ফারে, আল্লাহ দেই ন ফারে দে বন্দার নেকাত ন থাইতো চাইলাম দে। ন মাতোয়া? আল্লাহ দেই ন ফারে দে বন্দার নেকার মাঝে ন থাইতো চাইলাম দে। ইয়া যেত্তর মাঝে দুখ ফাইয়্যো, মুসিবত আইস্যে, আল্লার নবীর হাদিস মজিন, তোঁয়ার সাথে আল্লাহ ভালা এরাদা গইজ্জে, তোঁয়ারে আল্লাহ দেই ফারে, তুঁই আল্লার দয়ালু বন্দা, আল্লার দয়ালু বন্দার নেকাত তুঁই আলো গইত্তাম ন চাই, মউত ফইজ্জন্ত তোঁয়ার খেদমত গরিবল্লা তৈয়ার আছি, সুবহানাল্লাহ। ইনরে হদ্দে الدنيا كلها متاع وخير متاع الدنيا المرأة الصالحة। গোডা জগতর সম্পদ বেগ্গুনত্তুন আরো এক লম্বর ভারী সম্পত্তি অইলদে দিনদার নেককার মাইয়াফোয়া। সুবহানাল্লাহ। হতা বুঝাই ফাইজ্জি নে? হযরতে কোরাইশিয়ে মজজুম রহমতুল্লাহ, টাইম বেশি যার গই নে? তো ঘড়ি কে সাবরণ করি। ঘড়ি সন মানি ফুরাই দিতে হদ্দিরি। ও, আঁই হড়ে চাইতে থাকি। হতা বুঝাই ফারি না হজানে। হযরতে কোরাইশিয়ে মজজুম রহমতুল্লাহ আলাই, কোরাইশিয়ে নামির মজজুম মানি আগর জমানার মধ্যে গুলা বিয়ারাম অইয়ে হইতে ফুইন্নো নে? ন মাতোয়া? কি বিয়ারাম? ইয়াদ আছে গারগুয়া ফেঁচরা হনা? গারগুয়া ফেঁচরা ফুরা উডি আগাগুড়া বেগ্গুল্লা ফুঁচ গলি লেডের ফেডের ন? ই হঅরর সোঅরর মাঝে আঁডা অইয়েরে বাস গন্ধ ন উডে, সাবন ফরিষ্কার গরি ন ধুইলে, হঅ না? ইন্দিল্লা উগ্গুয়া আল্লার অলি, ইবাত্তুন ইন্দিল্লা গুলা বিয়ারাম অইয়ে, শরীর বেগ্গুলা ফুঁচ অইয়ে, গুলা অইয়ে, ইবাত্তু গন্ধ উডে, বাস উডে, কিন্তু ইবা আল্লার অলি জিকির গরে, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ। মাইনষরে ওয়াজ গরে, মাইনষরে বাইত গরা, বেগ্গুন গরে, ওয়াজর শেষত্তু বলে কি হঅ? আঁই উগ্গুয়া আল্লার বন্দা, আল্লার নবীর সুন্নত অলর ভিতরে এক্কান সুন্নত আছে, নেকা গরন নান নবীর সুন্নত। বউ নেকা গরন নান কি? নবীর সুন্নত। আঁই নেকা শাদি গরি ন ফারি কিয়া? আঁত্তু গুলা বিয়ারাম অইয়ে দে, গাত্তু ফুঁচ ঝরে দে তল্লা, আঁত্তু গন্ধ উডে দে তল্লা। অনিক্কার মাঝে বউ চাইতে গেলে মত্তর আগে জামাই চাইয়ুম বুলি হঅ, জামাই ফেরেতা সেরেতা দি ঘিন্না গরিয়রে হনো মাইয়াফোয়াইন্দারে কবুল ন হা। দুনিয়ার মাঝে এন হনো মাইয়াফোয়াইন আছে নে চাইবা ইয়া, যে মাইয়াফোয়াইন্দায় ফঁচা অইলে ফঁচা, ফঁচারে ন বাছিয়রে ইল্লা বিয়া গরে দে উগ্গুয়া মাইয়াফোয়া তাইলে আঁরে খবর হইয়ো। হতা বুঝাই ফাইজ্জি না হজানে? হযরত কোরাইশি মজজুম রহমতুল্লাহ আলাই মুরিদ অলরে ফত্যি দিন হতা ইয়ান হঅ। কারণ নবীর সুন্নত আদা ন গরদ্দে ন, মজবুরান ন গইল্লে আল্লাহ ধরিবো না আর। আঁই গরিবল্লা তৈয়ার আছিলাম, মাইয়াফোয়াইন্দে আঁরে কবুল ন হইলে, আল্লাহ আঁই কেন গইত্তাম, জোয়াব দিবল্লা রাস্তা ন থাইবো নে। এন গরি হইতে হইতে আরেক দিনে বলে বাফে যাই ঘরর মাঝে হতা হতা হইয়ে। ইতার মাঝে আরো উগ্গুয়া আছি দে তৈয়ার অই গিয়ে, এ ফঁচাইয়ারে বিয়া গরিবল্লা। ফঁচাইয়া মানি শরীর ফঁচা দিরি, শরীর নফস ফবিত্র ফাক, ইবা বুজুর্গ আল্লার অলি। হদ্দে আব্বু, অনরার ফিরসাব ফোয়া, যিবা আল্লার অলি বুলি হঅর, হিবার খেদমত গরিবল্লা আঁই রাজি আছি বুলি হইয়ো। বাফত্তু এলা ফিররে যেরফা দি ফাইল্লে খুশি লাইবো না ফেরেশান লাইবো? ন মাতোয়া? খুব বেশি খুশি অইয়ে বাফ। আর দিনে ওয়াজর মাঝে যাইয়েরে বইস্যে দে, শেষ হইতে হরা। হদ্দে হুজুর, আলহামদুলিল্লাহ, অনর বিয়া শাদির ব্যবস্থা আঁই গইজ্জি, আঁর মাইয়া উগ্গুয়া অনরে দিবল্লা তৈয়ারি। আলহামদুলিল্লাহ। হদ্দে অনরে মাইয়া দিবল্লা তৈয়ার অইয়ো। অনর মাইয়ারে আঁই ফঁচাইয়া দিয়ান আগত্তু জানাই দিয়ো নে। আব্বার নেকা শাদি গরিবা দে তওবা তিল্লা। এইল্লা ফঁচা উগ্গুয়ারে হনে যাইবো এন গইরে আব্বা জামাই বাছিলে কা? সমস্যা ন অইবো? কেরান হাল জুইতে হন ন অইবো নে? আগর লতি আঁত্তুন গন্ধ উডে দে, আঁর গাত্তু ফুঁচ ঝরে দে, গুলা বিয়ারাইম্মা দে, ইন তিন বেগ্গুন হই দি, অনে হদে বেগ্গুন হই দি, হই দি বাদিয়ো, তারফরেও মাইয়াফোয়াইয়ে নেকা কবুল গরিবল্লা তৈয়ার অইয়ে দে অইলে, আলহামদুলিল্লাহ। মরনা তরনা ধাইজ্য গরিয়রে, বিয়া গরিবল্লা নেকা দিয়ে, জামাইত্তু বউর বিছানাত যা ন ফরের, ন মাতোয়া? হিবা মুস্তাজাবুদ দাওয়াত। আল্লার দরবারত দোয়া গইল্লে আল্লাহ কবুল গরে। ইন দোয়া গরি গম কেল্লা ন অদ্দে, আল্লার তো সহাত দি দিনর কদর গরেদ্দে হযরত আইয়ুব আলাইহিস সালামর ডইল্লা। ন বুঝন নাকি হতা? এলা বউর বিছানার মাঝে যেত্তে যা ফরের, মাইয়াফুয়ায়ে ফঁসাইয়ার খেদমত গরিবল্লা তৈয়ার অইয়ে দে বিশে বাহাদুর মাইয়াফুয়া ন নে, বিশে আছে দিনদার মাইয়াফুয়া ন নে, হয় না? এন যুবক মাইয়াফুয়া, সুন্দর মাইয়াফুয়া, আঁই গইল্লা বয়স্ক, ইন্দিল্লা আছে কিনা হ, ফঁসাইয়ার খেদমত গরিবল্লা তৈয়ার অইয়ে দে। এ হতা মনে গরিয়রে মসল্লা বিছাই বলে দুই রাকাত নামাজ ফরি আল্লারে হদ্দে, ও আল্লাহ, যে যুবক মাইয়াফুয়ায়ে নিজর জওয়ানি ন চাইয়রে, আইয়াসি ন চাইয়রে, আঁই উগ্গুয়া ফঁসাইয়ার খেদমত গরিবল্লা তৈয়ার অইয়ি আল্লাহ। এ মাইয়াফুয়ার বিছানার মাঝে যাইবার আগে আগে আঁর শরীলর চামড়াগানরে এক্কা সুন্দর তেলতেলিয়া চামড়া বানাই দিছ না। দোয়া গইজ্জে মাত্র হঠাৎ গরি আল্লাহ কবুল গইজ্জে, হঠাৎ গরি সুরুম বদলিয়ে ফান, টটক্কা লাল দেশে সৌন্দর্য মরত অই। চাইলে আল্লাহ ফারে নে? কাদেরা কুদরত তু দারি, হর চে খাহি আঁ কুনি, মুর্দারা তু জান বখশি, জিন্দারা বে জা কুনি। যেন চায় হেন আল্লাহ গরি ফারে নাকি ন ফারে? এরা সুন্দর উগ্গুয়া হইচ্চার দুল বনি আরো, চামড়া তামড়া তিলতিল্লা, তাসে কিনা হ সেন্ট টেন্ট মাইজ্জা খুশবু। আসসালামু আলাইকুম, রুমত গেল গই। বউ হদ্দে, হ্যাঁ, খবরদার, দরজাত থিয়। তুঁই হন? আনা জৌজুকে, আঁই তোর স্বামী রি। না, আঁর স্বামী ইন্দিল্লা ন, অনে আঁর স্বামী ন। হদ্দে কিয়া? আঁর নাম ফলানা, আঁরে এরি অনর বাফে নে হাগরা দিয়ে দে না। হদ্দে আঁর বাফে হইয়ে দে, অনরে বলে হনো মাইয়াফুয়াইন্তে ঘিন্না গরি বিয়া ন গরে দে, অনর ঢাকে যাইলে গন্ধ উডে দে, অনর গার মাঝে ফঁসা দে, হেতল্লা হনিক্কা বিয়া ন গরে দে ইয়ান ফুনি আরো অনর খেদমত গরি গরি আল্লারে রাজি গরিবল্লা আঁই অনরে বিয়া গইজ্জি দে। ইন্দিল্লা সুন্দর অইলে অনরে তো এডি আঁর দেশর ফত্তি বাছা মাইয়াফুয়াইন্তে অনরে বিয়া গরিবো, আঁত্তুন বিয়া গরা ন ফরিবো। তইলে অনে আঁর জামাই ন ফান ফান লাগের, আঁই এক্কানা দেশে আগে ইয়ান হতা ফরিষ্কার গরি। তার মাঝে হযরতে কুরাইশি মজজুম রহমতুল্লাহি আলাইহি ফরমাদ্দে, হতা বুঝি ফারন না হ জানে। হদ্দে অনর বাফে যিয়ান হইয়ে ইয়ান সইত্য, এহন অনে দেহদ্দে ইয়ান সইত্য। আঁই অনর অবস্থা বুঝিয়ারো, অনর হালত বুঝিয়ারো, অন উগ্গুয়ান যুবক মাইয়া, এন সুন্দর মাইয়া, যুবক দেশে জওয়ানির আইয়াসি ন চাইয়ারো, আঁই ফঁসাইয়ার খেদমত গরিবল্লা যেদ্দে কুরবানি দিবল্লা তৈয়ার অইয়ো। আল্লার দরবারর মাঝে দোয়া গরিয়রে, অনত্তু গম লাফান গরি আইস্যি দে, সুবহানাল্লাহ। তো মাইয়াফুয়ায়ে হদ্দে বলে, আঁরে ন লাইবো, আঁত্তু জামাই হাম গরিবার অত্ত অইয়ে দে ন। আঁত্তু জামাই লাদ্দে জামাই হাম গইজ্জি দে ন। হতা বুইজ্জো না হ জানে। আঁই তোঁয়ারে হনিক্কা বিয়া ন গরে দে তারা তোঁয়ার খেদমত গরিবল্লা গইজ্জিলাম দে, নইলে আরো 10 বছর বাদে জামাই হাম গইজ্জি দে, অনে দে এইল্লা সুন্দর অইলে অনরে যেতে লইবো। কেন হ? তো মাইয়াফুয়া কেন লাগিবো দিনদারর ডইল্লা নে? ন মাতুয়া? ফঁসা জামাইর খেদমত গরিবল্লা হইয়রে ফঁসা অবস্থার মাঝে লইয়ে দে জামাই। হিন্দিল্লা মাইয়াফুয়া ইবারে দিনদার হইবো নাকি বেদিনি হইবো দে? ইন হদ্দে আদ-দুনিয়া কুল্লুহা মাতাউন ওয়া খায়রু মাতাইদ দুনিয়া আল মারআতুস সালিহা। হেইল্লা মাইয়াফুয়াইন্তরে হদ্দে দিনদার মাইয়াফুয়া। আল্লার জাতে পাকে আঁরার মা বইনাইন্তরে হেইল্লা দিনদার বনিবল্লা, জামাই ফঁসা অইলে ফঁসা, লেডা অইলে লেডা, হেইল্লা বেদম অইলে বেদম, বাঁল অইলে বাঁল, যেইল্লা অইবো গই, যিবা মিলাইয়ে যার কলে যেইল্লা যেইল্লা, হিবা তাল্লা হীরা, হিবা তাল্লা মুক্তার, হিন বুলি বুঝিয়রে কদর গরি, জামাইর খেদমত গরি, আল্লারে রাজি গরিবল্লা, দুনিয়াত ইমান এবং আমলরে বানাই যাইবল্লা, আল্লার জাতে পাকে যে হনো মাইয়াফুয়াইন্তরে তৌফিক দান গরুক, আল্লাহুম্মা আমিন। হতা বুঝাই ফাইজ্জি না? আচ্ছা, মাইয়াফুয়া বেশি দিনদার। মাইয়াফুয়া যেহেন দিনদার, জামাইত্তু এক্কা হেন হযরত আলীর ডইল মিক্কা অওয়া ন ফরিবো? মাইয়াফুয়া ভালা অইতে অইতে বিফাতেমা অই গিয়ে। ইতে দে বেচারা গুজারা থাই গিয়ে, ইতে কেন অইবো? হ্যাঁ? ঘর গইত্তে গইত্তে লুঙ্গি হাঁদত লই ফেলে। ন মাতুয়া, ঘর গইত্তে গইত্তে লুঙ্গি হাঁদত লই ফেলে হই দিতি। উচ্চ উড়ি যেত। হতা বুঝাই ফাইজ্জি না হ জানে? আল্লাহু আকবার। হেতল্লা আঁত্তুন এক্কানা হযরত আলীর মতো ভালা আখলাক আলা অওয়া ফরিবো। হতা বুঝি ফাইজ্জো না হ জানে? আল্লার জাতে পাকে মরতফুয়াইন্তরেও আলী সাবর সিফত আলা বনিবল্লা, মাইয়াফুয়াইন্তরে বিফাতেমার সিফত আলা বনিবল্লা। আল্লাহ দুনি ঢাকত্তুন এক হাত বাজি তালি ফুডে নে, হঅ না? এতল্লা দুনি ঢাকত্তুন দেশে কিনা আখলাক অলে বারা গরিবল্লা, আল্লার জাতে পাকে মরতফুয়াইনও ভালা অইবল্লা, মাইয়াফুয়াইনও ভালা অইবল্লা, সংসাররে সুন্দর গরিবল্লা, হযরতে সাহাবায়ে কেরাম রাদিয়াল্লাহু তাআলা আনহুম আজমাইনর সংসার মতো চলিবল্লা, আল্লার নবী রাসূল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সংসার মতো সংসার গরিবল্লা, আল্লাহ বিয়াগ্গুনরে তৌফিক দান গরো। وآخر دعوانا أن الحمد لله رب العالمين. এস্তেগফার দে দুরূদ শরীফ পড়ো। أستغفر الله الذي لا إله إلا هو الحي القيوم وأتوب إليه.